เจ้า ตี้มานั่งควบคุมเสียงเมตตารายก๋านนี้นะเจ้า ต่อไปนะเจ้า เฮาจะมาช่วงปัญหาของประชาสัมพันธ์เจ้า นิมนต์อาจ๋ารย์สมัครเจ้า ประชาสัมพันธ์นะ งานไหว้สาปารมีพระบรมธาตุดอยสุเทพ ถวายน้ำสงฆ์พระราชทานเนื่องในวันวิสาขบูชา วันอัฐมีบูชา ตั้งแต่วันที่ 27 พฤษภาคม ถึงวันที่ 11 มิถุนายน 2566 พรุ่งนี้สามเณรตุ๊ลุงหนุ่ม หนานถิ่นก็จะไปหิ้วหญ้าเนาะ ไปดูสถานที่เนาะ ไปตัดหญ้าก่ะ เห็นตุ๊ลุงหนุ่มว่าไปดูสถานที่วันนี้มาแล้วเนาะ เจ้า วิสาขบูชา รำลึก 3 มิถุนายน 2566 วันสันติภาพโลก และร่วมกิจกรรมในวันศุกร์ที่ 2 มิถุนายน 2566 ณ วัดสวนดอกพระอารามหลวง เวลา 17 นาฬิกา 30 นาทีเป็นต้นไป คณะสงฆ์จังหวัดเชียงใหม่ พุทธสมาคม ยุวพุทธสมาคม กลุ่มหนุ่มสาวจังหวัดเชียงใหม่ สำนักงานพระพุทธศาสนาจังหวัดเชียงใหม่ สำนักงานวัฒนธรรม เทศบาลนครเชียงใหม่ มูลนิธิพุทธสมาคม และชมรมจิตอาสาพุทธสถาน หน่วยงานองค์กรชาวพุทธจังหวัดเชียงใหม่ ขอเชิญพุทธศาสนิกชนร่วมกิจกรรมเนื่องในวันวิสาขบูชาประจำปี 2566 เพื่อถวายเป็นพุทธบูชาน้อมรำลึกถึงวันประสูติตรัสรู้และปรินิพพานขององค์พระสัมมาสัมพุทธเจ้า แสดงปฐมเทศนา มีแสดงปาฐกถาธรรม เจริญชัยมงคลคาถา และร่วมเวียนเทียน วันวิสาขบูชา วันเพ็ญขึ้น 15 ค่ำเดือน 7 ขอเชิญพุทธศาสนิกชนร่วมทำบุญในวันเสาร์ที่ 3 มิถุนายน 2566 เวลา 7 นาฬิกา ทำบุญตักบาตร เวลา 13 นาฬิกา สรงน้ำพระเจดีย์ เวลา 18 นาฬิกา ไหว้พระสวดมนต์ ฟังเทศน์และเวียนเทียน และแจ้งเป็นเจ้าภาพโรงทานได้ติดต่อสำนักงานวัดสวนดอกพระอารามหลวง 053 278 304 เจ้า และวันที่ 2 ตอนเย็นนี่ก็จะมากั๋นนักเน่อเนาะ ทั้งผู้รับเกียรติบัตร 200 กว่าท่าน รวมทั้งอุบาสกอุบาสิกาดีเด่นในอำเภอเมืองเชียงใหม่ ตำบลละสองท่านเนาะ ก็รวมๆ แล้วก็ประมาณเกือบ 300 ท่านเนาะ เจ้า ก็ประมาณนี้เนาะ ก็เห็นว่าจะมีทำบุญตักบาตรตี้มหาวิทยาลัยเชียงใหม่ ถนนวัฒนธรรมตวยเนาะ เจ้า เราจะได้ดูป้ายทางประชาสัมพันธ์ตรงหอนาฬิกา แล้วก็ติดต่ออาจารย์ ผู้ช่วยศาสตราจารย์ ดร. วิโรจน์เนาะ อินทนนท์ เจ้า ผู้ครูบาอาจารย์เนาะ เจ้า หมดแล้วเนาะ แล้วก็วันตี้ 3 มิถุนาก็มีพิธียกฉัตรวัดหนองป่าคั่งเนาะ ยกฉัตรพระวิหารเนาะ ก็ไปร่วมได้เน่อเนาะ เห็นท่านเจ้าอาวาสชวนมาเนาะ มีเจ้าภาพโรงทานก็นักเนาะ ก็ไปร่วมได้ ร่วมทำบุญ ร่วมทานข้าวตวยกั๋นก็ได้ เจ้า ตี้วัดหนองป่าคั่ง ตั้งแต่เช้า มีทั้งภาคเช้าและภาคบ่าย พระมหาเถระก็จะสวดมนต์เนาะ เจ้า เห็นท่านเจ้าอาวาสว่างั้น เจ้า ก็วัดฝายหินวันตี้ 3 ก็ตอนเช้าเนาะ ตุ๊ลุงตุ๊กโตก็จะเป๋นองค์เทศน์เนาะ ได้ฝึกเทศน์มา ก็จะได้ขึ้นธรรมาสน์เนาะ ฝึกเทศน์มา 10 20 กว่าวันเนาะ ฝึกเทศน์มา เจ้าฟันอยู่อยู่ แต่เน้นไปทางบรรยายธรรมเนาะ ก็นึกว่าเทศน์ธรรมเมืองตวย แต่ก็เห็นพยายามเนาะ ก็ได้ จนได้นักธรรมตรี แล้วก็จะต่อนักธรรมโท แล้วก็ฝึกได้เป๋นนักเทศน์ แล้วก็จะเรียนบาลีตวยว่า เห็นท่านว่างั้น ก็อนุโมทนาเนาะ ตี้มีความมุ่งมั่นตั้งใจ๋ แล้วก็เรียนมนต์เนาะ เรียนมนต์ด้วย ช่วยพัฒนาวัดเนาะ วัดน่าอยู่น่ามอง เจ้า อนุโมทนากั๋นเนาะ เจ้า ก็ได้เจอตุ๊ลุงก็ต๋อนตี้มาทำบุญตี้บ้านเนี่ยเจ้า ต๋อนนั้นก็ทอดผ้าป่าธรรมะคลายเครียดบำรุงสถานีก็มาเนาะ เอาต้นตังมาตวยเนาะ เจ้า เอาต้นเนี่ย ต้นคา ต้นเนี่ย ได้ 2-3 พันมันก็ในต้นนั้นน่ะ พันกว่าบาท ตุ๊ลุงเนาะ เอาละเจ้า ต๋อนนี้เป๋นธรรมะแล้วนะเจ้า คุณผู้ฟัง ไปเนาะ อ๋อ มีเห็น ฝึกซ้อมอบรมสอบความรู้พระอุปัชฌาย์ในวันที่ 22 ถึง 27 มิถุนายน 2566 ตรงกับวันขึ้น 5 ถึง 10 ค่ำ เดือน 8 ณ วัดสามพระยา เขตพระนคร กรุงเทพมหานคร เนาะ ครับ ครูบาอาจารย์ตี้เป๋นพระเถระเนาะ ตี้ได้อบรมพระอุปัชฌาย์ แล้วก็บวชตุ๊ พระ แล้วก็บวชสามเณรเนาะ เอา ต่อไปก็เป๋นคำถาม คำถามข้อแรกเจ้า คำถามวิชากรรมบทวินัย ธรรมศึกษาชั้นเอกระดับประถมศึกษา คำถามมีอยู่ว่า ข้อใดเป็นความหมายของกุศลกรรมบท ข้อใดเป็นความหมายของกุศลกรรมบท ก ทางทำความดี ข ทางทำความชั่ว ค ทางไปอบาย ง ทางก้าวหน้า ข้อนี้ง่ายมากเลยนะเจ้า 053 226 0582 ง่ายยิ่งกว่าปอกกล้วยเข้าปากเนาะ เจ้า พี่พรตอบข้อ ก ไก่เจ้า เจ้า เจ้า แม่พร พร ฟังเจ้า ก ไก่เด้อเจ้า สายตี้สองเจ้า สวัสดีเจ้า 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 แม่ก็ตอบข้อ ก ไก่นะเจ้า ครับ มาแล้ว ไหว้สาต้านสมัครเจ้า กราบไหว้สาต้านลูกเณรเจ้า สวัสดีแม่สม สวัสดีพี่สมัครเจ้า สวัสดีไอ้น้อยตวยเจ้า ครับ ใค่เจื้อทุกๆ คนตวยเน่อ ครับ เจ้า ข้อไหน สมข้อไหนครับ ไก่เนาะนะ บอกว่าดู ก ไก่ โกหกเหรอ ไม่ใช่ เจ้า เจ้า ก ไก่เจ้า ก ไก่ โกหก เอ้า สายตี้สามเลยเจ้า จ้า พี่กรณ์จ้า พี่กรณ์ก็เอาข้อ ก ไก่จ้า ครับ เจ้า ก ไก่ โกหก ครับ เจ้า 053 226 0589 053 810 406 เจ้า ครับ มีของไว้กั๋นลม โทรเข้ามาเลยนะเจ้า คุณผู้ฟังตี้จะตอบวันนี้แม่สุพิษเจ้า โทรเข้ามาเลยเน่อ ไอ้นึกไปไหนล่ะ ไอ้พงษ์เป็นทรายเจ้า ครับ พี่พรมาแล้วนะเจ้า แล้วดูเนาะ กกก บุญหายแป๊บกว่า กกก จบอ่ะ กก ยังไม่มาเตื้อ อ่ะ มาแล้วแก เจริญปอน ก ไก่เหมือนกั๋นเจ้า ก ไก่นะครับอ๋อ แม่สุพิษเนาะ ย่อยมาแล้ว ย่อย ก ไก่ โกหก อ่ะ หนูยองงองู แต่มากๆ วะ หนูยองงองู เขาก็ต้องหัวมาตั้งแหงแล้ว อ่ะ สมนึกมาตวยแหละ สมนึก กำนันไปล่ะ ผู้ช่วยมาเลย ผู้ช่วยมา ผู้ช่วยตวยก่อ เอ๊ะ วันนี้ผู้ช่วยหายแป๊บหนึ่ง เจ้ากิ๋นต้มข่าก้า เอ๊ะ วันนี้พี่สาลีบอกว่า ตะวาเนี่ยเนาะ พูด ครับ จะยำไก่ หมดหรือยัง บ่ฮู้ตับมันเนาะ เนาะ เออ เออ หมดหรือยัง บ่ฮู้ เนาะ เขาได้พวงมาลัยไปผูกนะจ๊ะ พวงมาลัย ฮักใส่ถุงมาสองพวงอะ เนาะ ไปหื้อกิ๋นนี่เนาะ หมดแล้วจ้า ครับ นี่ไง แก๊ปปิ้งอยู่นี่ แม่บุญหายแป๊บเจ้า ครับ แม่มีหน่อย นี่ให้ไปหลายตี้ก็เอานี่ เดี๋ยว นี่ให้ไปหลายตี้ก็เอานี่ อ่อนหลับอ่ะ เฉลยเจ้า เฉลยจะได้ไปข้อต่อไปเนาะ ฮัลโหล นำมาเฉลยได้เลย เอา ข้อกอไก่น่ะ จ้ะ ข้อใดเป็นความหมายของกุศลกรรมบท ทางทำความดี กอไก่ นอนหลับ เออ กอไก่นั่นเนาะ หลับแล้วก้าไก่อะ ครับ ต้องขันตี 2 ตี 3 ครับผม เจเจจะเข้ามา เจเจเข้ามา เอารถดำไปรับเนาะ ครับ รถดำไป ไอ้เจเจเข้ามาเนี่ย ไอ้หนุ่ยเตรียมทำโปรโมชั่นเนอะ เพราะว่าเดี๋ยวต้องฮับปี้พรกับแม่บุญน่ะ อันสายมันปอเจ้า อ๋อ ครับ ฮะ สายบ่ปอ สายมันจะบ่คุ้มอะ มันนักหลา เกิน 5 มันก็บอกว่าเกินไอ้กำหนดอะไรนะ แม่น เดี๋ยวมันจะ ครับ ผมครับ เออ ตอนแรกหนูกำลัง ไหว้สาครับ เจ้า จอมมะเร็งครับ อ้ายเจ ครับ เจิญพบปะคุณผู้ฟังหน่อย เจเจ ครับ ผมขอกราบไหว้สาอาจ๋ารย์สุวัฒน์ กิจโจ เฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาตุ๊ปี้หนุ่มบ้านป่าหินเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาตุ๊ตะวันเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาเณรนัทเหมือนกั๋นนะครับ ผมขอกราบไหว้สาอาจ๋ารย์สมอกเฮาเหมือนกั๋นนะครับ เจ้า อ้ายเจเจ ผมขอกราบไหว้สาเณรวัดป่าหิน ในเวียงเจียงใหม่เหมือนกั๋นนะครับ ผมทุกองค์เลยเด้อ ครับ ผมขอกราบสวัสดีเณรรักเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาเณรรักเน่อ เออ เจริญพร ผมขอกราบไหว้สาตุ๊ลุงนวลเฮาเหมือนกั๋นเน่อ สวัสดีเน่อ ผมขอกราบไหว้สาป้อหลวงหนานอาคมเตสนาเฮาเหมือนกั๋นนะครับ สวัสดี ผมขอกราบสวัสดีกำนันหนุ่ยเฮาเหมือนกั๋นนะครับ สวัสดีครับ เป็นเจ้าอาวาสนะครับ เสียง ผมขอกราบสวัสดีตี้อิสมัยบ้านดอนตาลนรีเฮาเหมือนกั๋นเน่อ เจ้า สวัสดีเจ้า น้องเจเจเจ้า ผมขอกราบสวัสดีแฟนธรรมะ แฟนธรรมะทุกต๋นทุกองค์ แฟนนั้นอะหยัง อะหยังก็ดี สวัสดีทุกคนเลยนะครับ สวัสดีครับ ขอบคุณครับ เจ้า สวัสดีแตนน้องเจเจตวยนะเจ้า ต๋อนนี้เนาะ ข้อต่อไปคำถามเจ้า ข้อ 2 เน่อเจ้า นิพพิทา คือความหน่ายในทุกข์อย่างนี้ คือพิจารณาเห็นด้วยปัญญาว่าสังขารทั้งหลายทั้งปวงไม่เที่ยงเป็นทุกข์ ธรรมทั้งหลายทั้งปวงเป็นอนัตตา ย่อมเกิดนิพพิทา นิพพิทา เบื่อหน่ายในทุกขันธ์ ไม่เพลิดเพลิน ไม่ยึดมั่น ไม่หมกมุ่นอยู่ในสังขารอัน ยั่วยวนเสน่หา ถามว่า นิพ ภิธาคืออะไร ปฏิปทาเครื่องดำเนินให้ถึงนิพพิทานั้นอย่างไร ถามย่อๆ ว่านิพพิทามีความหมายว่าอย่างไร คำถามห้าแถวตอบ คำตอบมีอยู่ 10 ตั๋วมั้ง ความหมายแต๊ๆ ของคำว่านิพพิทา มีความหมายว่าอย่างไร เอาคำตอบมาเป็นคำถาม เอา เจ้า เจ้า ปี้กรตอบว่า นิพพิทาจะเป็นญาณแห่งการเบื่อหน่ายเจ้า ที่เห็นว่าสังขารนี้ไม่เที่ยง ไม่ใช่ตัวตนเจ้า ไม่ใช่ ไม่ใช่ ยังไม่ใช่เบื่อ ยาเบื่อเนาะ บ่ใจ้เนาะ เจ้า เกิดความเบื่อหน่ายในร่างกายและสังขารเจ้า เจ้าแม่ โอ้ วันนี้แม่บุญไปโรงทานตี้บ้านตี้ บ่ฮู้จะสรุปสไลด์ก่อ เดี๋ยวเอิ้นมาเน่อแม่ นั่น ผู้ของอาจารย์เณรลักษณ์เน่อ นี่นะแม่บุญ จะฟังอย่างเดียวกัน ไปเปลี่ยนกัน เจ้า สวัสดีเจ้า สวัสดีเจ้า ฮัลโหล ว่าเลย อยู่ในสายแล้ว ออกอากาศแล้วเน่อ กดรับสายแล้ว ได้ยินแล้วยังเจ้า แม่บุญมาละ เจ้า มาแล้วเจ้า เออ ฟังอยู่ เอานะ อาตุย อาตุย อาตุยไปผ่อนน่ะ สวัสดีแม่บุญเหมือนกันนะครับ เจ้า สวัสดีเจเจ เจ้า เจ้า เดี๋ยวไปผ่อนเน่อ เจ้า รักษาสุขภาพ สังขารทั้งหลายทั้งปวงไม่เที่ยงเนี่ย เป็นอนัตตานะเจ้า อาจารย์สมัครเล่นเอาคำถามมาเป็นคำตอบ คำตอบมาเป็นคำถาม ปิ้นจะลิ้นแถมว่า สวัสดีเจ้า เจ้า แม่ก็ขอตวยพี่ผ่อนนะเจ้า เจ้า สังขารไม่เที่ยงอะไร เจ้า เอ้ย สม สม เอ้ย สมงามกะ เออ คำถามคำนี้อาจจะเป็นคำถามคำแรกก็ได้เนาะ เพราะยังไม่เคยถามเนาะ เป็นศัพท์คำนี้ ก็อยู่ในนักธรรมชั้นเอก เฉลยปัญหาข้อสอบวิชาธรรมะ นักธรรมชั้นเอก ปี พ.ศ. 2565 ปีที่แล้วกันนะ ปีนี้ปี 66 เนาะ แต่ปากกระตือนอันนี้ไม่มีข้อให้เลือกเนาะ ก็เลยตอบ เอาคำตอบมาเป็นคำถามเนาะ มันก็อยู่อันเดียวกันก็ได้ แยกกันก็ได้ อยู่ตวยกันก็ได้เนาะ จะถามว่านิพพิทามีความหมายว่าอย่างไรเนาะ ก็คงจะเป็นสังขารทั้งหลายทั้งปวงไม่เที่ยงน่ะ ก็คือรูป เวทนา สัญญา สังขาร ตอบมา เจ้า ตอบมาสี่ กำตอบมันสี่ ยายพรมีน้อย ยายพรมาตอบปัญหาตวยเปิ้นเน่อ โอ้ ยายพรหลับแล้วมั้ง เกิดแก่เจ็บต๋ายนะก้า อ้าว นะ เกิดแก่เจ็บต๋าย เกิดมาแล้ว เจ็บก็เจ็บมาแล้ว นี่แก่แล้ว ข้างเดียวเท่านั้น ต้องเฉลยปะ จะได้ไปข้อต่อไปเจ้า ย่อๆ คือนิพพิทา ความหน่ายในทุกข์เนาะ คือ กำเดียวเนี่ยนะ เจ้า แต่มันตอบตั้งสี่แถวเกิ่งเนาะ คือพิจารณาด้วยปัญญาว่าสังขารไม่เที่ยง เป็นทุกข์ ธรรมทั้งหลายทั้งปวงเป็นอนัตตา ย่อมเกิดนิพพิทาเบื่อหน่ายในทุกขขันธ์เนาะ ก็เดี๋ยวหิวข้าว ก็เดี๋ยวใค่หลับ ก็เดี๋ยวใค่ เนี่ย เป๋นทุกข์เนาะ ใค่หลับ ใค่นอน หิวข้าวนะ นั่งเมินก็ปวดนะ ไม่เพลิดเพลิน ไม่ยึดมั่น ไม่หมกมุ่นอยู่ในสังขารอันยั่วยวนเสน่หา เจ้า กำถามข้อต่อไป กำถามข้อต่อไป เจ้าโคโกง เจ้าโคโง่ จงลากเกวียนไปเดี๋ยวนี้ เป็นคำพูดประเภทใด ก คำหยาบ ข คำเพ้อเจ้อ ค คำเท็จ ง คำส่อเสียด ถามว่าเจ้าโคโกง เจ้าโคโง่ จงลากเกวียนไปเดี๋ยวนี้ เป็นคำพูดประเภทใด ก คำหยาบ ข คำเพ้อเจ้อ ค คำเท็จ ง คำส่อเสียด ก็ไม่ยากนะเจ้าข้อนี้ ว่าเจ้าราเป๋น เจ้าราเป๋นเจ้าโง่เลยสิ ป้อช่วยนึก โทรมาเน่อ ป้อช่วยนึก โทรมาตอบปัญหาตวยเปิ้นกำ เจ้า เจ้า น้องหมาย ก ไก่ นะเจ้า แม่สมศรีฟังอยู่ อ๋อ เจ้า แม่สมศรีลูกวัดเนาะ ได้บุญนักขนาดอะ ว่า ฮะ ก็ว่าได้บวชพระไง อ๋อ บวชดีเจเลียว บวชดีเจเลียวร้อนตะวาเนาะ บ่ายโมง สะอาดหมดแล้วเนี่ย เจ้า กวาดบันไดพญานาคเนาะแม่ เจ้า โอ้ โมทนาเน่อ เจ้า เจ้า ตะวาก็ศรัทธาจากกรุงเทพฯ มานักเน่อ ตอนเช้าก็ตักบาตร เจ้า แหมสาย เจ้า สวัสดีเจ้า เจ้า เจ้าแม่ เจ้า เจ้าแม่ เจ้า เจ้า ก ไก่ เน่อ ฮะ ก ไก่ เน่อ แม่สันป่าคอย เจ้า แหมสายรอก่อนเนาะ จะชนกั๋นเนาะ เดี๋ยว เปิ้นจะบ่ได้ยินเสียงเนี่ยเจ้า แม่ตังใดจ๊อ อ้าว เดี๋ยวรอ แม่ตี้มาใหม่รอก่อนเนาะ เดี๋ยวหื้อแม่อีกแม่ว่าก่อน เจ้า เจ้า น้องไหม ข้อ ก ไก่ นะ กำหยาบนั่นแหละเจ้า ก ไก่ นะเจ้า เจ้า พี่พรกะ ก ไก่ นี่ เจ้า แหมนี่เนาะ มันมาป้อมเดียวกั๋น เจ้า แบ่งๆ กั๋นอู้เนาะ หันไหนมาก่อนก็อู้ก่อน เดี๋ยว เจ้า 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 สวัสดีเจ้า อู้ได้แม่เขา อัน แม่วางละ แม่วางสายละ อู้บ่ม่วนกับเปิ้นเนาะ แล้วใผจะไปเยียะ เจ้า ก ไก่ เน่อ กำหยาบไปเน่อ เจ้า นี่แม่บุญ เจ้า อ้าว ว่ามาได้เลย ต๋อนนี้พระอาจารย์ศรีคเนศก็มารอสังเกตการณ์เนาะ ว่าถามกำถามอะหยัง อู้กั๋นอะหยัง จ้า พี่กรณ์เก้าข้อกอไก่จ้า เจ้า พี่กรณ์ ในเฟซอยู่นะ อาจารย์สมัคร เห็นทั้งสององค์อะจ้ะ นมัสการอาจารย์พิสุทธิ์เนตรด้วยนะจ๊ะ เจริญพร เจริญพร แม่หยังฟังในเฟซ แม่หยังนะไหม พี่กรณ์กมล โอ้ เก่งเนาะ ดูเฟซเป๋นเนาะ เข้าไปในไหนนะ ยูทูบวัดฝายหิน หรือว่าฟังเข้าหางเฟซ เข้าหางเฟซก็ได้เน่อแม่ ธรรมะคลายเครียดก็ดี เข้าไปวัดฝายหินก็ได้ ท่านพระครูสมุห์วิศวัตร ท่าน ผอ. ก็จะส่งเฟซ ส่งไลน์ตลอด 24 ชั่วโมงเนาะ มีผู้ฟังท่านไหนจะตอบแทน เจ้า แม่สมศรี ลุ่มวัด ทักทายมาแล้วนะเจ้า ฮัลโหล แม่ ฮัลโหล แม่ตอบไปตะกี้แล้วนะ กอไก่อะ แม่ ครับ แม่สม เจ้า แม่สม กอไก่เนาะ เจ้า เจ้า ครับ นี่มัน กอไก่ กอ สองสาย สามสาย มันเสียงมันกบกั๋นเนาะ ครับ มาแล้วแม่ ก็เข้าไปใน โอ้โห ถ้าจะผ่อหางเฟซก็เข้าไปในวัดฝายหิน 104.5 เมกะเฮิรตซ์ จะเป๋นกาธรรมจักร ก็เป๋นต๋าพระธาตุครูบาโสภาเนาะ จะมีกงล้อธรรมจักร แล้วก็มีต๋าพระธาตุตั้งบนกงล้อธรรมจักรเนาะ ท่านพระครูวิศวัตรก็จะพิมพ์ในหัวข้อเฟซว่า 28 พฤษภาคม 2566 ออ่างสระอาจุด เป๋นวันอาทิตย์กั๋นเนาะ วงเล็บเปิด วงเล็บปิด รายการธรรมะคลายเครียดโดยพระสมัคร ดีเจแขก และพร้อมคณะทางโทรศัพท์ตวยเนาะ เจ้า อาจ๋ารย์เปิ้นจะใส่จื้อดีเจแขก มาสมัยใดสมัยเบาแล้วเจ้า กดแชร์กดไลค์ได้เด้อ พระอาจารย์ศรีคเนศก็ฮับชมตวยเนาะ ตอนนี้ก็ยังให้มาสังเกต อาจจะสังเกตการณ์ดูเนาะ ฮับโทรศัพท์ตรงไหน อู้กำถามช่วงไหน ตอบช่วงไหน ช่วงอะหยังฮ้องนะเนาะ เจ้า ได้สองข้อแล้วเจ้า เฉลยเจ้า เอา นึกว่าได้ 10 ข้อแล้ว สองข้ออยู่เนาะ เจ้า เจ้าโคโกง เจ้าโคโง่ จงลากเกวียนไปบ่าเดี่ยวนี้ เป๋นกำพูดประเภทกำหยาบ กอไก่ ไก่ด้วยเจ้า กอไก่ กอไก่ โกงก เอา ปี้อาลีต้นตาไปยำได้เจ้า กำถามต่อไปถามว่า การพูดมุ่งผลเช่นไร เป็นการพูดส่อเสียด ก ให้เขารักกัน ข ให้เขาอภัยกัน ค ให้เขาแตกกัน ง ให้เขาเข้าใจกัน ถามว่า ยากเลยเจ้า การพูดมุ่งผลเช่นไรเป็นการพูดส่อเสียด ก ให้เขารักกัน ข ให้เขาอภัยกัน ค ให้เขาแตกกัน ง ให้เขาเข้าใจกัน วิชาอุโบสถศีล เจ้า เจ้า พี่พรตอบคอควายเจ้า ที่เขาจะแตกกันเจ้า เอาไปตอบ อันเขาก็ติดลืมแต่ เจ้า สวัสดี แม่สาว เจ้า คอควายเน่อ เจ้า เจ้า คอควายแม่บูน เจ้า หนุ่ยเอากอไก่โกงก หนุ่ยกอไก่โกงกเน่อ อ้าว แหมสายมาละ สายนี้ สวัสดีเจ้า สายนี้ว่าจะใดเนาะ จากไหน แนะนำตั๋วตวยเนาะ สาย 80406 เจ้า อ้าว สายนี้ไม่ค่อยดี เดี๋ยวสายตี้ชัดเจนว่าเลย สายตี้ตวยก้นมา พี่กรณ์จ้ะ พี่กรณ์ก็จะไปเลี้ยงควายตัวเขาจ้ะ โดยแม่บุญ โดยน้องพรจ้ะ เจ้า พี่กรกมล ฮัลโหล เจ้า ไปเลี้ยงควายจ้ะ เจ้าจ้ะ แม่สาวเขาคอควายกั๋นเน่อ แม่หยัง เสียงน้อย สม เข้าบ่ได้ แม่สม มันเงียม มันเงียมโหลอะ มันเงียมกะ แม่สมอยู่วัดไหน เจ้า ศพแม่ข่า วัดศพแม่ข่า ศพแม่ข่านี่ บ้านนั้นนะต้องปลูกข่าเนาะ โอ้โห สายมาก่อน แล้วก็ปล่อยผมก่อน โอ้ ตอนนี้มาเนาะ สายมาลุบๆ เนาะ มาลุบ ๆ ทำไมจะมาลุบๆ จนกั๋น ช่วงมา ตัว ต้องนอนหนุ่ยไม่หน่อย มาแม่ตอบปัญหาตี้เปิ้นน่ะ กอไก่ กอครับ อ้าว กอไก่ อันให้พูดให้ก็แตกกั๋น บ่ใจ้กะ ลุงหนุ่ยเอากอไก่กะ ลุงหนุ่ยมาตอบปัญหาเปิ้นกำเน่อ กอไก่นี่ให้เขารักกั๋นนะ อ๋อ ครับ บ่ เอาบ่ครับ คอควายบ่ คอควาย โอ้ ให้เขาแตกกั๋น ครับ ย้ายสำเนา ครับ มาละ เอาเณร อันเณรอาจ๋ารย์เอาละ เอาแต่อัง คอควายครับ เจริญปอน เอาคอควายนะ อันนี้ แม่สุพิษ แม่สุพิษ แม่ย่อย ย่อย เออ แล้วลุงหนุ่ยมันจะเยียะหยังเหมือนเปิ้นเนาะ แม่สุพิษ ก็เป๋นหยัง ก็ตวย มันให้เข้ากับธรรมะนะกะ ธรรมะคลายเครียดนะกะ แม่สุพิษก็ตวยเปิ้นจ้า หลายข้อต๋าลายหมดเลยนี่ จะเยียะหยังเหมือนเปิ้นเนาะ แต่ละ ผู้ช่วยนึก หน่อยผู้ช่วยนึกอะ อ้าว เด็กชายเจตอบข้อหยัง ตอบข้อไหน ตอบว่าใด เด็กชายเจ กอไก่กองงก กอไก่กองงก เด็กชายเจ คิดดีแล้วเนาะ ฮัลโหล ครับ เด็กกองงกตวย อันนี้เด็กหญิงอะหยัง เด็กหญิงลี เด็กหญิงลี คอควาย อู้ให้เปิ้นแตกแยกกั๋น เจ้า พัชรี เรือนชัย ก่อสร้างสันกำแพงเจ้า มาแล้ว มาแล้วป้าสุรี สวัสดีป้าสุรี มาแล้ว กำแพงก๋างจ้องอะ ครับ ครับ กำแพงก๋างจ้อง เจ้า สวัสดีเจ้า ป้าสุรีมาแล้วครับ ผมขอบคุณครับ โอ้ ใส่เกินร้อย ขายเกินร้อย เปาะเปี๊ยะอร่อยเจ้า ครับ เนาะ หมดแล้วก้าเนาะ ครับ คำถามสุดท้ายแล้วก้าเนาะ แบ่งเป๋นช่วงอื่นพ่องเนาะ การพูดมุ่งผลเช่นไร เป็นการพูดส่อเสียด คือข้อที่ถูกให้เขาแตกกัน พูดส่อเสียด ทำให้เขาแตกกัน คอควาย อ๋อ มุ่งผลประโยชน์เช่นไร เป็นการพูดส่อเสียด แล้วทำให้เขาแตกกัน คอควาย อู้ส่อเสียดให้เขาแตกกันเจ้า ครับ ไอ้หนุ่ยก็ผิด เจเจก็ผิดเจ้า เออ ลุงหนุ่ยปี้คืนมา คอควาย บ่หลุดแน่ อ๋อ ค่ะ ลุงหนุ่ย หนุ่ยย้ายสำมะโนครัว เดี๋ยวเอาเปิ้นย้ายมาจั้นเมินละ ปี้วันตี้เก้าบ่ แถมข้อนึ่งได้อยู่แล้วเนาะ ข้อบ่ยากปานใด อ้าว มีอยู่ก่อ ว่ามาเลย คำถามต่อไป ผรุสวาจาก่อให้เกิดความรู้สึกเช่นใด ผรุสวาจาก่อให้เกิดความรู้สึกเช่นใด ก เจ็บใจ ข เศร้าใจ ค เสียใจ ง เปลี่ยวใจ ผรุสวาจา ผรุสวาจา เคยถามไปแล้วเจ้า เคยถามไปแล้ว เจ้า เจ้า ตอบข้อ ก ไก่เจ้า ทำให้รู้สึกเจ็บใจอะเจ้า เจ้า ข้อนี้เคยถามไปแล้ว นั่นน่ะ มา มา พรเจ้า โดยพรนะครับ ตวยเนาะ หน่วยตวยมาเนาะ ครับ ไปนั่น เจเจตวยก็ขะใส ตวยแม่พรเน่อ ก ไก่เจ้า ครับ ตวยแม่พร ก่อน ก ไก่เนาะ เจ้า เอา คำถามข้อสุดท้ายเลยเจ้า สวัสดีเจ้า เจ้า ตวยแม่พรนะเจ้า แม่สม เจ้า ค่ะ แม่สม เจ้า โนมะเนียม อะหยังก็เอาหมดอะ ถ้าสนใจ๋เฮาน่ะ เอาหมด ครับ เจ้า สุพิษมาเลยเจ้า แม่สุพิษ แม่สุ แม่ย้อย ย้อยของเจ้า ย้อยของเด้อ เจ้า เจ้า ตวยแม่พรตะคนเน่อ โอ้ย เจ้า ครับ สวัสดีเจ้า น้อย ตวยแม่บุญเจ้า เจ้า มาสิดี แล้ว เออ จ้ะ ไม่เห็นมี แม่จันทาชื่นใจเอาข้อใดครับ กล้องหลังสุด ตอบมา แม่ ยุพิน หอมมาลา ฟังอยู่ ตอบมาพ่องก็ได้ด้วยเจ้า โทรก็โทรฟรีนะเจ้า ครับ เจ้า หมดก่อน สวัสดีเจ้า เอา ก ไก่หน้ากากเจ้า ลุงน้อย ย้ายกั๋น ครับ เปิ้นย้ายกั๋นเลย ย้ายมาแล้วครับผม โตยเปิ้นนะ บางคนเรือบ่จ้าง อ้างก่อนพระเจ้ามัน เปิ้นจะได้จ้วยเอาลูกอะ เพราะว่ารุ่นนี้รุ่นตะลูกหลวง เออ ผรุสวาจา คำหยาบ คำพูดหยาบที่เรียกว่าผรุสวาจา ตรงกันข้ามกับคำพูดที่สุภาพอ่อนโยน ในวงการศึกษาธรรมกล่าวว่า วาจาหยาบมีเจ็ดลักษณะ คือ ด่า พูดกดให้เขาต่ำลง ประชด พูดแสร้งยกให้เขาสูงเกิน สาม กระทบ พูดให้เจ็บใจโดยอ้อมค้อม สี่ แดกดัน พูดด้วยอาการกระแทกกระทั้น เดี๋ยวโทรใหม่ก่อนเน่อ สายหลุดไปเนาะ ช่วงเป๋นกำถามสุดท้ายเนาะ สายหลุดไปเน่อ จำนวนเงินในระบบของท่านไม่เพียงพอ กรุณาเติมเงินเข้าสู่ระบบ เอา พระอาจารย์ว่าไปก่อนเนาะ กำลัง พระอาจารย์ แป๊บนึ่งเน่อเจ้า เฉลยกำถามนี้เนาะ ผรุสวาจาก่อให้เกิดความรู้สึกเจ็บใจเนาะ ข้อ ก ไก่ ผรุสวาจาคือวาจาตี้กำหยาบเนาะ ก ไก่ ก งกเนาะ ครับ เณรลักษณ์มาหรือยัง เจ้า ก่ำลังนิมนต์เนาะ ผรุสวาจาก่อให้เกิดความเจ็บใจเนาะ ก ไก่เน่อ ช่วงต่อไปก็จะเป็นช่วงเล่านิทานเนาะ อาจารย์สามเณรเอารักษ์เนาะ อาจารย์ผมโทรหาแล้ว ผมทำโมชั่นแล้วครับ ครับ รอกำเนาะ ครับ ครับ เอาเนี่ย อาจารย์ต้องโทรหาผมอะ ผมโทรหาอาจารย์ละ เจ้า เจ้า ครับ จะติดต่อหน้าไหม หนุ่ม การฝากหมายเลขโทรกลับ Welcome to call ลุงหนุ่ย อ้ายเจเจมาแล้วเนาะ มายัง เจ้า ช่วงนี้ก็เป็นช่วงเล่านิทานเนาะ ดำเนินรายการโดยอาจารย์สามเณรเอารักษ์เนาะ เล่านิทาน เล่านิทาน ช่วงเล่านิทานเนาะ อ้ายเจเจมาแล้ว ค้างหน้าใหม่เนาะ ครับ หน้าใหม่ การฝากหมายเลขโทรกลับ Welcome to เณรลักษณ์มายังครับ มาละ มาละ มาแล้ว รอหน้าใหม่ก้ากำเนาะ เพราะว่าตะกี้แหมเบอร์ดับ อ้าว โอ้ วิทยุของใผหอนน่ะ หรี่วิทยุหน่อยครับ ขอโทษเน่อ เฮาบ่ได้เปิด เพราะว่าเฮาใจ๊แต่โทรศัพท์ อ้าว นิมนต์อาจารย์อารักษ์เน่อ ตะกี้ก็ ครับ เนาะ มาช่วงของเล่านิทานแล้วเน่อ ศรัทธาญาติโยม ช่วงของเล่านิทานวันนี้ ก็จะได้นำเอาชาดกนิทานมาเล่าหื้อฟัง เป๋นนิทาน พวกเฮาว่าอมตะนิทานธรรมเหมือนกั๋น เป๋นนิทานธรรมอันเก่าโบราณ จื้อว่าลองใจ๋น้องเนาะ กำว่านิทานจื้อว่าลองใจ๋น้องเนี่ย มีอย่างใด อาตมาจะค่อยเล่าหื้อศรัทธาญาติโยมฟัง ก็มีพระราชาองค์นึ่ง สมัยก่อนๆ พระราชาองค์นี้ก็มีเปื้อน มีเปื้อน มีน้อง น้องได้ไปเป๋นมเหสีแถมบ้าน แล้วก็เปื้อนไปเป๋นเศรษฐีแถมบ้านนึ่งเนี่ยกะ พระราชาองค์นี้ก็จึงว่า เอ๊ะ อยากจะทดสอบนะ อยากทดสอบน้ำใจ๋เปื้อน ใผจะคงวา ใผตี้จะยังฮักเสมอ ฮักว่าเป๋นเปื้อนตี้เสมอ ก็ลองปลอมตั๋วไป ปลอมตั๋วไปก็ ทีแรกก็เข้าไปบ้านผู้หญิง เข้าไปแต่งตั๋วแบบขาดๆ วิน แต่งตั๋วบ่งามบ่ดีอะ ปรากฏว่าเปื้อนเนี่ยเถิงเป๋นนะ เป๋นเศรษฐีจะมีปราสาทเจ็ดจั๊น ลูกเปื้อนนั่นนะ เป๋นลูกเศรษฐี แต่มี ได้เป๋นเศรษฐี แต่มีปราสาทสูงเจ็ดจั๊น ทีนี้ก็ ถ้าผู้ปลอมตั๋วเนี่ย ก็ลองใจ๋เปื้อนก็แต่งเป๋นคน ม.ซ. เข้าไป ทีนี้เปิ้นก็ถาม โอ้ คนใจ๊เศรษฐีก็ถามว่าลุงเป๋นใผ เขาก็บอกว่าเขาเป๋นเศรษฐี แต่ว่าหมู่คนใจ๊เนี่ยก็บ่หื้อไป บอกว่า โอ้ จะมาเป๋นเปื้อนกับนายเฮาบ่ได้ ยังบ่ผ่อสังขารหั้น บ่งามบ่ดีไงกะ แต่พอดีว่าเศรษฐีเนี่ยส่องลงมานะ ส่องลงมาจากหน้าต่าง ส่องลงมาหันเข้าใส่ ก็เลยบอกว่า เอ้า เปื้อน ขึ้นมานี่ เอ้า บอกคนใจ๊ คนใจ๊ บ่หื้อข้าเข้าไปนี่ โอ้ ไปได้ใด เออ กำสั่งของข้าบ่ใจ้กำสั่งของเขา ขึ้นมา แล้วก็ไต่ถามสารทุกข์สุกดิบว่าเป๋นอย่างใด เถิงได้มาแต่งตั๋วมอตออย่างอี้ พระราชาองค์นั้นก็บอกว่า อู้ เฮาตุ๊กข์ยากนะเปื้อน เฮาตุ๊กข์ยาก บ่าเดี่ยวนี้เฮาก๋ายเป๋นราชาอนาถา บ่มีเสื้อผ้าจะนุ่ง เปื้อนตี้เป๋นเศรษฐีก็มอบแก้วแหวนเงินทองหื้อ มอบอะหยังหื้อ แล้วก็ บ่าเดี่ยวนี้เฮาจะไปหาน้องเฮา เฮาจะไปลองใจ๋น้องเฮา ทีนี้ก็ไปลองใจ๋น้องผ่อ แต่งตั๋วบ่งามเหมือนกั๋นนะ นางเป๋นน้องจื้อว่านางสัพพคี ผู้เป๋นน้องเนี่ยจื้อ คือว่านางสัพพคีเนี่ยได้เป๋นภรรยาเศรษฐีแถมต้านนึ่ง ก็เลยบ่หื้อ จะได้ก็บ่หื้อ โอ้ อ้ายเฮาบ่ใจ้เป๋นคนมอตออย่างอี้ อ้ายเฮาเป๋นคนดี อ้ายเฮาเป๋นอย่างอี้ ก็เลยเอาข้าวเน่า เอาข้าวเน่าหื้ออ้ายกิ๋น พระราชานี่ก็ โอ้ เจ็บใจ๋แต๊เน่อ ได้เปิ้นเอาข้าวเน่าหื้อกิ๋น ก็เลยกึ๊ดวิธีว่า ปลอมตั๋วมา เออ เนาะ ใผโทรก็บ่ฮู้เน่อ ตึ๊ด ตึ๊ด เออ เนาะ สุมากั๋นเน่อ ศรัทธาญาติโยมเหย ก็โทรเข้าเนาะ ฟังเต๊อะเน่อ ทีนี้ก็ พระราชานี่ก็ปิ๊กมา พร้อมกับแต่งตั๋วอันดีงาม เข้าไปหาผู้เป๋นน้อง เมื่อเข้าไปหา ก็ทุบตี๋ แล้วลากไปยังตี้หลุมข้าวเน่า แล้วเอาข้าวเน่าเนี่ยกรอกปากนางสัพพคี แล้วก็บอกว่า กูปี้มึงแน่ มึงทำได้อย่างอี้กา นางก็สารภาพว่านางบ่ควรทำ แต่ว่านางอายหื้อเปิ้น ตี้มีอ้ายเป๋นอย่างอี้ ขอสุมาเต๊อะ ขอสุมาเต๊อะ พระราชาก็จึงฮู้ได้ว่า เปื้อนกับน้องนี่ เปื้อนนี่เป๋นผู้ดีกว่า ก็เลยไปยกเอาเศรษฐีผู้เป๋นเปื้อน เข้ามาอุปราช ถือว่าเป๋นน้องบุญธรรม เออ อันเนี้ยน้ำใจ๋คนเฮานี่ บ่ว่าจะเปื้อนเป๋นฝูง บ่ว่าจะเป๋นญาติพี่น้องเนาะ กำโบราณเปิ้นก็สอนไว้ว่า มีเงินก็นับว่าน้อง ตองก็นับว่าปี้ ถ้าบ่มี เสียงวิทยุอ้ายหนุ่ยเลยเจ้า เสียงสะท้อน สีทอง อ้ายก็หาย น้องก็หาย เออ อันเนี้ย เพราะว่า คนเฮานี่ ยามมี มีก้าเปื้อน ยามบ่มี หาเปื้อนคนนึ่งก็บ่ได้เนาะ อันนี้ก็บ่ใค่ ขายโทรอะ ห้ามโทรไปในล็อกเปิ้น หลังจัดธรรมะเน่อ เออ ใช่ เอา อ่ะ สุมาเน่อ ศรัทธาญาติโยม อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยม ก็เลยเหลือฟังต่อ มันบ่ฮู้เรื่องว่ะ หน้อยเน่อ เอาละ ช่วงของนิทานอาตมาจะไว้เต้าอี้เน่อ เจริญปอน เจ้า ขอบคุณสามเณร เออ สามเณรนันท์นะเจ้า จบละ ได้ละลุงเลย เรียบร้อยละ เนาะ เจ้า ครับ ร้อยเน่อ สวัสดีแม่พร เจ้า กราบไหว้สาเจ้า สวัสดีลุงหนุ่ย สวัสดีแม่บุญ ครับ สวัสดีแม่บุญ ครับ มีตังใดอ่ะ เดี๋ยวเน่อ เดี๋ยวไปหาก่อนเน่อ แม่บุญ แม่บุญ กก แม่บุญกับกล้วย ยัง ต๋อนนั้นหนุ่ยจะขี่รถไปฮับเปิ้นจ้ะ ครับผม ครับ เจ้า ครับ เดี๋ยวเน่อ เจ้า สวัสดีน้องใหม่เจ้า เจ้า สวัสดีเจ้าปี้พร เจ้า สวัสดีน้องเจเจเจ้า ครับ สวัสดีเหมือนกั๋นครับผม จ้ะ โอ้ วันนี้สุดหล่อเลยเนาะ มาเจ๊าเนาะวันนี้อะ น้องเจเจนะ เจ้า ไป 1 ชั่วโมงเจ้า ครับ ขอบคุณหลายๆ ขอบคุณ เจ้า อย่างมามีหื้อ หวัดดีไอ้หนุ่ย หวัดดีไอ้หนุ่ย ครับ เจ้า หวัดดีน้องใหม่ เจ้า ขอบคุณบ่ได้ เจ้า เดี๋ยวไปขนมก็ได้เหรอ เจเจ เนาะ เจ้า สวัสดีเจ้า ครับผม สวัสดีครับผม สวัสดีน้องพร เจ้า เจ้า สวัสดีเจ้าแม่ เจ้า เจ้า เข้าไปเจ้า คนนักขนาดม่วนเนาะ วันนี้ม่วนเนาะ เจ้า เปิ้นมีซอตวยเหรอ อ๋อ เปิ้นมีซอ ม่วนก่ะ เจ้า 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 ใหม่ไปไหน ว่าใด นิทานก็จบไปละ จบไปละ เจ้า ก็จำ เดี๋ยวเฮาจะมาเล่นเกม เจ้า โก้ โก้ เรื่องอันนี้นะ แล้วกำเก่ากำนอก หน้าจอส่งให้ อันนี้ออกครับ จะได้เห็นหน้า กับปะเก้าความเจ้า นิทานมันลำม่วนจะดี มีใผฮู้โทรเข้า แม่โทร โทรเข้าใผอะ โทรสถานีก็โทรของเน้น สคริปต์หน้าจอ เนาะ สคริปต์หน้าจอ เออ จ้ะ ธรรมดา โอ้ ไม่ดี แม่ วันนี้ได้กิ๋นแกงเห็ดถอบกับเฮาเจ้า มันมี บ่ได้กิ๋น กิ๋นขนมเส้นเนี่ย มีขนมเส้น ได้กิ๋นเห็ดถอบ ฝนมัน ตก มี จ้ะ ฝนตกวันนี้ ส่งนะ กำหนดกาว่าได้เจ้า แม่หนุ่ย ครับ กำบ่าเก่าว่าได้พ่อง กำบ่าเก่า เสียหูเปิ้นเนี่ยเนาะ ครับ กำบ่าเก่าเด้อเนอะ เสียหูเปิ้น ม้อน ม้อน ครับ ยาขี้ม้อนก่ะ ม้อน ก็ว่างาขี้ม้อน ม้อน ก็ว่าม้อน ม้อน ค่ะ เนี่ย สุดม้อน สุดม้อน ครับ โอ้ย สุดม้อน แปลว่าใดล้ำเหลือ อันนี้ นี่ ก็ว่าม้อนว่ะ สุดม้อนว่ะ แปลมาจากอะหยังเนี่ย ม้อนเนี่ย สุดม้อนเนี่ย ม้อน สุดก็คือสุดนั่นนี่เนาะ อ่ะ ม้อนคือตี้สุดก็คือจากใจ๋เนาะ ม้อนมวยน่ะ อ่ะ ม้อนนี่ก็คือ โอ้ อ่ะ ยอดของมันนะ มันดี เนี่ย ของดีๆ นะก้าเจ้า น่าจะ น่าจะ น่า น่า อ๋อ เลือกกะตี้มันม้อนๆ ยอดๆ มันอะไรเนาะ ม้อน ม้อนมันอะไรเนาะ ม้อนเนี่ย หัวม้อนมันเนาะ เออ ครับ คนเฒ่าก็ โอ้ ม้อนมันแต๊ๆ อ่ะ เนี่ย เออ ม้อน เออ ของเหมาะอะกะ ของลำละกะ กำพอลำก็ของงามละ งามๆ ลำๆ นั่นน่ะนะ เนาะ สุดยอดน่ะ เออ สุดยอดเนี่ย ก็เป๋นเห็ดถอบนี่ก็บ่ต้องขาวจุโลจ้าเนาะ เนาะ เออ ม้อนมันกำแล้วไอ้เนาะ เออ ม้อนมันกำแล้วนี่เนาะ เออ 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 ก็จะบอก ปวดเฮากัดต๊อง โอ้ย ไม่กิ๋นหยังมานะ กัดต๊องเลย กี่ม้อน ม้อน ม้อน กี่ม้อนมาละ ม้อน ม้อนเข้าอะ ม้อน ไอ้ถอบแต่ก็หลาย ม้อนไอ้ถอบเหรอ เออ กิ๋นแหมอยู่ เขาว่ามากิ๋นแล้วเนี่ย กิ๋นแล้ว หมดแล้ว แต่วันนี้ขนมเส้นก่ะ กิ๋นขนมเส้นจ้ะ ไม่ได้แกงเต้าไหร่ เออ นะ กิ๋นแกงหยอดกิ๋นถูกกั๋น เพื่อนกั๋นเขาไปอยู่ เนอะ ก็ไปอยู่ก็แป๋งมันก็บ่หมดอะเนาะ แป๋งก็เสียเวลาด้วย ค่ำมืดนะ กิ๋นหลายคน ม้อน ละ เจ้า เจ้า แม่นละ เนาะ สองลำเนี่ย มันตึกสุดม้อนมาหั้น ไอ้หนุ่ยว่าม้อนมานะ สุดยอดอะ ม้อนมันน่ะ จ้ะ นั่นเอง ตึงม้อน ม้อน เออ ม้อนนี่มันแปลได้หลายอย่างหรอ เนาะ เออ พอแห้งแล้วมันตึงม้อนเสี้ยงตี้อะ แป๋งกำบ่ดีก็ได้อะ กำดีก็ได้ บ่ดีก็ได้เนาะ ไปตางใดก็ได้ เออ ไปตางใดก็ได้ หน้าก็ได้ หลังก็ได้ ข้างไปรอบหมดอะ เนาะ เออ อ๋อ โอ้ ค่ะ อย่างกับม้อนหมด อย่างกับม้อนหมด เพราะถ้าเขาหายนั่นน่ะ มัน โอ้ สุดม้อนมันก็แล้วอะนะ ไอ้นั่นน่ะเนาะ พู้นน่ะ รถเบนซ์ เบนซ์ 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 ดังอยู่บึ้มๆ ไปบ่ใก้บ่ไก๋เนาะ เออ โอ้ เข้าหูปัด ปัด ปัด ดูนะ ว่านะ นั่ง ก็นั่งโคโหลก็แหละ เปิ้นน่ะ มานั่งหน้าบ่ดะ แล้วมานั่งหน้าบ่เห็นบ่ดะ สุดปู้นน่ะ เออ อยู่หน้า หน้าบ่ หน้าสุดปู้นน่ะ หน้าสุดปู้นน่ะเนี่ย โอ้ย มาตี้ไหนมาเหลือม้อนมาก็แล้วเนาะ เนี่ย อ้าว ตัก ตักตึ้งมาละเนาะ นั่นมันสูบยาขี้ม้อนก่ะ มันจะคือ ยาคือยา ยาขี้ม้อนน่ะ โอ้ ขอดีอันหนึ่งอู้แบบนี้ขึ้นมาเนี่ย เขาจะบอกว่า เออ มันจะมีกำว่า เหม็นตื้อ เหม็นตึ้ง กับสาบ เหม็นตื้อ เหม็นตึ้ง เออ อ๋อ สาบคือ สาบคือ เหม็นตื้อ เหม็นตึ้ง ใช่ สาบ อันสาบนี่บ่เต้าเหม็นตื้อ เหม็นตึ้งเนอะ สาบนี่บ่เต้าใด เออ อันเหม็นตื้อ เหม็นตึ้งนี่อยู่ไหนเนี่ย บ่เต้าอยู่ไหนบ่ได้อะ สาบนี่มันยังอ่อนอยู่ เออ หมอกสาบ เออ นี่อาจ๋ารย์เขาเล่าว่าอะไรก็ อ้อ ฮ้อนก็ฮ้อนเนอะ ฮ้อนก็ฮ้อนเนอะ กำบางกำตี้มีคนอู้นะ เออ ไม่ถูกเต้าไหร่เนาะ แม่น อู้บ่ค่อยถูก อย่างนั้น อันกำว่าหอมตื้อหอมตึ้งเนี่ย มันจะไปถูกได้ไง หอมตื้อหอมตึ้ง สาบตื้อสาบตึ้ง อ๋อ เหม็นตื้อเหม็นตึ้ง เออ มันใจ๊กำ เหม็นตื้อเหม็นตึ้งนี่สุดแล้วเนาะ ใจ๊กำตี้บ่ค่อยถูกเต้าใด นี่คือมีเกินซ้ำแล้วเนี่ย ฟังละ มันต้อง สาบตื้อสาบตึ้ง เออ สาบคือสาบขื่น มีก๋านเนาะ สมมุติว่า สาบคือสาบขื่น เอาควายถอบ สาบตื้อสาบตึ้งนี่บ่ใจ้ เออ เออ สาบคือสาบขื่น เออ เจ้า เวลาเอาควายถอบเนี่ย เออ สมมุติว่าเฮาต๋ำน้ำพริก เฮาใส่ขิง อันอย่างแวดๆ แวดๆ เข้าไปอะ แมง เข้าหูพี่วิวอะ ขี้หีดเหมาะ ขี้หีด เกียดหายไปแล้ว ขี้หีดมาแตนน่ะ มันได้น้ำหลังบ้านนี่มันฮ้อง เออ มันดักไปแล้ว เดี๋ยวแม่ ดักไปแล้ว จี้ๆ มันเข้าหูจี้ๆ ที่แม่บุญด่ามันเนี่ย มันฮู้เรื่องดีจ้ะ เจ้า อ้าว อะไร อะหยังนะ ซาบซึ้ง ซาบซึ้ง เออ ซาบคืน ซาบคืน เออ คือซาบ กับแม่ตึ๊ แม่ตึ๊ สมมุติว่าเฮาก้วยถอบมันก็ต๋ามเนื้อตี้เนี่ย แล้วเฮาใส่ ไปอะเนาะ มันได้ซาบ คั่วน้ำพริก คั่วน้ำพริก เนี่ย เออ คั่วน้ำพริกมันหอมมันก็ เออ มันหอมมันก็ซาบ มันจะซาบได้เนี่ย เออ ซาบคืน ซาบคืนอีก เออ นั่นกะ ซาบตึ๊ง เออ ซาบตึ๊ง ซาบคืน ซาบตึ๊ง ซาบตึ๊ง มันจะไปถูกต้องจะใดเนาะ ซาบตึ๊ง ซาบตึ๊ง มันต้องแม่ตึ๊ง แม่ตึ๊งเนาะ เออ นั่น เออ อันนี้น้องเกยได้ยินดีเจ ซาบตึ๊ง ซาบคืนนี่ถูก เออ เออ แล้วก็เปิ้นจับซิ่ว ซิ่วนี่นะ เออ แม่น แม่น อันน่ะ เฮา แก๋งนี่เหมาะ เกยได้ยิน แก๋งลำ กลัวเขาว่า กำนี้ว่าถูกต้องนี่นะ เจ้า เจ้า อันแม่ตึ๊ง แม่ตึ๊งเนี่ย โต้อยู่ไหนมันได้นะ อันแม่ตึ๊ง แม่ตึ๊งเนี่ย บางทีก็หา เนาะ เออ ออกมาหาเหม็นโอน่ะ มันเหม็นโอเนาะ ต้องคนกั๋นหมดเนาะ อันนั้นนะ แม่นน่ะ อันนั้นเหม็นน้ำ โอ้ มันเหม็นเน่า เจ้า เจ้า โอ้ ปูนี่นักแกละ ซาบคืนเลยอะ เตียวก่ายบ่ได้ ต้อง โอ้โห ได้ ได้ สุดังอยู่ ปีสุดังหมดละก้า เออ จ้ะ อยู่ในนี้ได้ก็ตึงหาง่าย นั่งใก้ นั่งใก้ลุงหนุ่ย โอ้ ท่านสมัครว่าไง มีไหนดักแซ่บอะ ท่านสมัคร เอากำเก่าออกมาแล หลับแล้วก็ฮ้อนนี่ ดักแซ่บเหมาะ ท่านสมัคร เดี๋ยวไปเอาน้ำก่อนนะ เออ ไปเอาน้ำก่ะ เว้นมา มึงฟอศอก เว้นอยู่บ่ มึงฟอว่า เว้น คนพารา ประโยชน์ น้อยโยชน์ ปัญโยชน์ โอ้ย หัวแตกหัวบาดอะ ไปจี้มาสักหน่อย ถ้าเฮาไปจี้ไปคุยมัน มันก็นี่นะ หมานะ ถ้าเฮาไปแย่มันนะ เออ แย่ได้ แย่คนเดียวก็มี เจ้าได้ เจ้า ตะกี้ว่าจะได้แม่ ให้ถามกั๋น กำบ่เก่าอะ กำบ่เก่า ก้อยขางาม งามขาก้อย ฮะ ก้อยขางาม งามขาก้อย นี่ก็แปลว่าอะไร มันเหมือนกัน มันล้มอะค่ะ ก้นน่ะ เปิ้นจะได้ก้อยขางาม งามขาก้อย ก้อยนะ ก้อยนะ บ่ใจ้ก้นนะ ก้อย ก้อย สงสัยเปิ้นเอาอัน นี้ อ๋อ เปิ้นกำ เปิ้นเอาไม้กำไว้เนาะ เอาไม้ไปค้ำตรงก้อย หรือว่าเอาง้ำไม้ไปค้ำตรงเครือมัน หรือว่าเอาไม้ไปค้ำตรงไหน ตรงเครือก่ะ ตรงเครือมันปุ้น เก๊าเครือมันปุ้น เดี๋ยวมันจะ อัน เดี๋ยวมันจะหักออกมา ในนี่ว่าก้อย ก้อยมาคาง่าม มันก็นึกว่าเอาง่ามไม้ไปหนีบใส่ก้อย เข้าใจ๋เนาะ เอาค้ำตรงนี้เนาะ มันใหญ่ล้ำเนี่ย มันต้อง มันหนักเนาะ ค้ำไว้ ต้องกำ แล้วมันโน้มลง โน้มลงอะน้องใหม่เนาะ ใช่ เออ เดี๋ยวมันก็หักคอไปเหียนี่ ก้อยกัน เอาก้อยหักคอเนาะ เออ ตี้จริงเนี่ย เปิ้นมีวิธีปลูกของเปิ้นเนาะ เดือนแปดสายเฒ่า เดือนเก้าสายพาย อันนี้เฮาต้องนับหื้อดี เดือนแปดเนี่ย อ๋อ ปลูก เดือน ไฟมันก็ตึงต๋ายเจ้า เดือนเก้าเนี่ย มันต้องหักคอ คนบ่าเก่าเปิ้นจะสอนอี้เนาะ เปิ้นหาเดือนหาวันอยู่ดีเนาะ เนาะเป้ จะลำไร่ลำปลูกนะ กูจะปลูกเมื่อใดก็ปลูก ใช่นะ เนาะ เจ้า ก็รับต้นกล้วยละกะเดือน 9 แล้วเนี่ยเนาะ เจ้า เดือน 9 นี่มันได้ มันหน้าฝนจ้ะ เจ้า เจ้า ฝน เฒ่าน้อยเหมือนกั๋นลูก กว่านั้นแล้วก็เป๋นคนเฒ่าได้แล้ว ตี้จ๋ำได้จ๋ำหมดอะเจ้า ก็จ๋ำไว้นะกะ อู้ได้หรอก เออ หยังแถม อาตมา แปลว่าเราต้องพึ่งพาอาศัยกัน ใช่ ก้อยขาง่าม ง่ามขาก้อย คนต้องอาศัยกั๋น คำถามต่อมา กิ๋นวอมวอม ผอมจ้อข้อ ผอมจ้อข้อ กิ๋นวอมวอม ผอมจ้อข้ออะ กิ๋นบ่ได้เข้าประตู๋อะ แต่แล้วเนาะ ถ้าไปอยู่บ๊อบ บ๊อบ บ๊อบ มันตุ้ย มันตุ้ย ไปล้าง ต้อง มันยังบ่ตุ้ย หรือว่ามันหมด บ่เจริญเติบโตแล้วก้า ครับ ต้องไปล้างสลามองบ่ รวยไวแล้วก้า จะได้ ยากิ๋นข้าวหลามกา นั่นสลามองอะ เออ ไผมา เออ ไผมา กิ๋นวอมวอม ผอมจ้อข้อ นี่เนาะ กิ๋นวอมวอม ผอมจ้อข้อ อีกอะเจ้า เจ้า ครับ มีความหมายว่าจะใด อีดฝ้ายอะเจ้า อีดตี้มันเอาอีดฝ้ายอะ คนแต่ก่อนอะ เอาป้อนเต้าใดมันก็กิ๋นวอมวอมวอม ก็ผอมจ้อข้อเต้าเก่านะ เอาตี้เปิ้นน่ะ อีด อีดฝ้ายอะกะ เออ อีดฝ้าย เออ อีดฝ้ายตี้เปิ้นเอาเม็ดในออกอะนะ เจ้า เดี๋ยวแม่จะถาม มันก็หมายถึงหลายอย่าง เจ้า เจ้า ถามได้เลยเจ้า เจ้าครับ แปลก่อนเนาะ ทุ่มเททำอะไรลงไปแล้วไม่มีอะไรเกิดขึ้น ไม่มีอะไรดีขึ้น เดี๋ยว เดี๋ยว ไม่อยู่อย่างเก่า แปลน่ะ ถาม เดี๋ยวก่อน เอา น้าหมายจะถามมาแม่ เปลี่ยนกั๋นถาม แม่สม ถาม ถามได้เลย เจ้าแม่ เอาแม่สมมาเลย ขัดคอเนี่ย ขัดคอ ขัดคอ เอาขัดคอ ใค่ฮู้เรื่องจ้ะ ขัดคอ มันหยังวอกๆ แวกๆ เสียงอะหยังดังออกแอบๆ ตี้ลูกเณรเล่านิทานตะกี้นั่นนะ เสียงมันสับ เสียงมันแอบ ยังเขียดฮ้อง ยังจิ้งหรีดฮ้องอะ จิ๊กจ๊อก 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 บ่ได้ยินชัดเจนนะเจ้า โอ้โหอะ เออ วิทยุอะก็ได้เหรอ ตะกี้นั่นแหละ แม่เลี้ยงจิ้งหรีดไว้ก้าแม่ บ่ใจ้จิ้งหรีดนะ มันเป๋นเสียงเครื่องเนี่ย หัสมัครบ่ได้เลี้ยงไว้นะ แม่ปิดวิทยุเนอะ แม่ปิดวิทยุเลย ในหูหัสมัครก็มีจิ้งหรีด มันก็ปิดแล้ว แม่นะ แม่แบบแม่เบานะ เจ้าแม่ เดี๋ยวหาเซาะดูในโทรศัพท์เนาะ มาถามว่าใดก็บ่ค่อยชัด ฟังใหม่ ตี้ปู้นละนะ ตี้เมียลูกเณรเล่านิทานน่ะ มันดังเสียงอะหยังซ้อน ก๊อกวิก ก๊อกวิก ก๊อก อ๋อ สายซ้อนนั่นคือไอ้หนุ่ยนะครับ พี่พรกับแม่บุญ เออ เจ้า เสียงบ่ได้ยินชัดเจนสักหน่อยเจ้า ตะกี้น่ะ คือเตือนไปแล้วสองรอบ ก็เลย เปิ้นก็เลยหยุดไปเนี่ย แต่ว่ามันจบไปเนี่ยครับ นี่เป๋น เออ ตี้ขัดคอนี่ตอบได้หรือยังเจ้า ฮะ ขัดคอ อันขัดคอเนี่ย กำเก่าอะ อ๋อ ตะกี้น่ะกะ จบไปละ เอา แม่สมจะถามว่าใด เอา แม่สมถามว่าขัดคอเนี่ย อ๋อ ขัดคอ รู้ขัดคอ ขัดคอ เหมือนกับว่า อู้แล้วมัน อู้แล้วอะ มันขัดคออะ ขัดคอ อะ เออ มันขัดคอ อู้มากิ๋นเส้นกั๋นเนี่ยเนาะ เวลาอู้แล้วมัน คนหนึ่ง มันอู้ขัดเฮาเนี่ย เขา เขาอู้ดีๆ มาขัด คำเขาอะ เออ ตี้ละอ่อนน้อยเนาะ ละอ่อนน้อยนะ แม่มันจะไปละ มันก็มานั่ง อ๋อ ตุ๊กติ๊กตุ๊กติ๊ก เออ เออ มันขัดคอ มัน อ๋อ นั่ง ไปง่าย นั่งดินน่ะ เนาะ นั่งตี้ดินแล้วก็ตี๋นตี้นะ มันนั่งขัดคอ เออ เออ นะ เปิ้นเถิงเอายาขัดมา เปิ้นเอายาขัดไปเฆี่ยน นั่งเอาตี๋นถูดินนี่นะ เออ เออ เอาตี๋นมันทุกทิกทุกทิกกับขี้ดินฮะ เออ นั่นน่ะ เออ น่ะ ขัดคอนะ เปิ้นฮ้องว่าขัดคอ เออ เออ ขัดคอ ขัดคอ งอแง ขัดคอ ละอ่อนงอแง เออ บ่ใจ้ว่า เออ ขัดคอ ละอ่อนงอแง ขัดคอ เปิ้นฮ้องว่ายาขัดน่ะ เอายาขัดเฆี่ยน เออ เอายาขัดมาไว้ เฆี่ยนเลยอะ ขาจ๋ำตวยเนาะ มันก็ไปง่ายนะแก มันขัดคอ ขัดคอ เปิ้นมันไปตวยน่ะกะ มันจะเอาหยัง แม่มันจะไปละ แม่มันว่า เออ มาขัดคออยู่หั้นเน่อ บ่ไปบ่ เดี๋ยวแม่จะไปแล้วละเน่อ มันไห้เลยน่ะ เออ ละอ่อนน้อย อันนี้กำบ่าเก่าแต๊ๆ ขัดคอ เจ้า ขัดคอ ตอบขัดคออะ เจ้า มันก็เครื่องหมายมีหลายอย่างเนาะ หมายไป เจ้า เอาแต่มา เออ เอาไปตางใดก็ได้ เจ้า ไปตางใดก็ได้ ขัดมันมีหลายขัดนะเนาะ เจ้า เออ เอาคนใหญ่เอามาใจ๊ก็ได้เนาะ เอาละ 5 ทุ่ม 23 นาทีแล้วเจ้า อ๋อ ต่อไป ต่อไปเฮาจะมาเล่นเกมเน่อ เหมือน เกมแต่ว่าน่ะกะ เจ้า เล่าเจี๊ยะของเฮา เล่าเจี๊ยะ เจี๊ยะอะหยังมันบ่เป๋นเรื่องเป๋นราวนะ เจี๊ยะ เจี๊ยะทำสมัครอะ บ่ฮู้ เณรธันวาว่า อันแมวเกิดลูกห้าตั๋วเน่อ มาช่วยกั๋นเลี้ยงเน่อ เออ เจ้า อันนี้ความเป๋นจริงนี่นะ กำโบราณเปิ้นว่าแมวห้าหมาหก อันตรายเน่อ แมวห้าหมาหกนี่บ่ค่อยดีกะ เจ้า ยังมีความหมายเคล็ดลับ โอ้ เฮามีหมามีแมวอะ เลยบ่เกิดลูกจักเตื้อ เจ้า ไปเลี้ยงคนน่ะ ไปเลี้ยงก็ไปเลี้ยงอยู่วัดนั่นแหละ แมวห้าหมาหก เจ้า ตี้หมานี่เป๋นกู้อะ หกตั๋ว ชวนบิณฑบาตเนาะ เดี๋ยวใส่ย่าม มันเกิดมาแม่ มันเกิดมา หมายถึงว่ามันเกิดมาเนี่ย เกิดมาใหม่ๆ นะ เนี่ย เหมือนนั้น อาจ๋ารย์สมัครว่าเนี่ย เกิดมามีห้าตั๋วอะ ถ้ามัน แมวน่ะ แล้วมันใหญ่แล้วเนี่ย แล้วก็เอาตั๋วนึ่งมา ตั๋วนึ่งมาจากเตี้ยเนี่ย มีหกตั๋ว มันเป๋นหยังไอ้นั่นนะ อ๋อ แต่นี่หมายความว่าแม่เดียวกั๋นน่ะ มีหกตั๋วมันดี อ๋อ เออ เออ แมว นั่นแหละ บ่ดีเจ้า ก็ต้องค่อยสังเกตก็แล้วกั๋น ว่าจะเป๋นอย่างอั้นก็ โอ้ เฮาบ่มี เฮามีแมวเกิดมาก็มีเกิด มันมีบ่ฮู้เรื่องแล้วเนาะ เฮาบ่เกยเลี้ยงเนี่ย เออ เฮาบ่เกยเลี้ยงมัน ก็โบราณโบราณว่ากั๋น อนามัยหรือว่าเทวดาบอก ใช่ แม่น อันนี้ของทุ่งทองเปิ้นสอนเอาไว้เนาะ ไปต๋ามธรรมของเปิ้นเอาไว้ ไอ้อย่างตี้มันดี ไปจ๋ำไว้ เอาไปจ๋ำไว้ เจ้า สิ่งไหนตี้มันบ่ดีพ่องเนี่ยก็ไปสอน จ๋ำไว้พ่อง ของดีพ่อง ของบ่ดีพ่อง แต๊พ่อง แต๊พ่องอะ มีหมด ส่วนนั้นเปิ้นแต๊ เปิ้นบ่ แม่น แม่น้องคือกั๋น แต่ตี้เปิ้นมาเล่าน่ะ อันเล่าเตี้ยนี่มันน่ะ อย่างอาจ๋ารย์สมัครเนี่ยมาเล่าเตี้ยนะเจ้า จบละ เตี้ย อ้าว เนาะ เป๋นวินๆ เวียนๆ เอาเซาะหายาดม โอ้ นึกได้ เณรนัทเอาไปดม เออ อะหยัง ยาหอม เซาะหายาดม ยาหอม ยาหมอง เณรลักษณ์เอาไปดมเนี่ย เณรนัท เณรนัท เซรับแล้วก็เซ ดักแซ็ก ส่งเสียงอะสักหน่อยอะ เจอะ เอา ดักแซ็ก เจเจ รับ เล่านิทานห้อง เอาละ เจเจไปอีก ไปเลยมานอนละ ยังครับ ไม่เลยมานอน นึกว่าไปเลยมานอนแล้ว เดี๋ยวก็จ้วยเณรลักษณ์เน่อ จ๋า ว่าบ่ได้หรอก เสียงใผฮ้องน่ะ เออ แมวมันคือ ก็ว่าเสียงใผมาฮ้องเข้ามา นี่เป๋นแมวฮ้องเข้ามา เงาเงานะ เออ อะหยังสิเนี่ย อะหยังอะ นั่น ได้ยินก่อ อะหยังอ่ะ อะหยัง เออ เข้ามาหา แมวบ้านลุงหรือว่าบ้านแม่บุญหรือว่าบ้านยายพร บ้านแม่เนี่ยกะ บ้านแม่นี่ มันเข้ามาแต่เขา เออ เข้ามาถึงมันก็ฮ้องแง้วแง้วแง้วอะ เออ ไปนอนแหละ ไปนอนปุ้นก็ได้ละไป แมวเปิ้นน่ะ บ่ใจ้แมวเฮา แล้วมันก็มานอนมากิ๋นเนี่ย เออ เออ เจ้า อีดูมันก็เลี้ยงมันน่ะ เอี้ย เอาละ เดี๋ยวนี้อาจจะกู้กั๋นเน่อ กู้เหมือนเดิมเนาะ กู้เหมือนเดิม น้องเจเจนี่ต้องฟัง มีกู้ ต้องฟังน้ำจ้วยของอัน เณรลักษณ์ จ้วยใผ เออ จ้วยเณรลักษณ์ก็ได้ เอา แต่คิดได้เนาะ ก็ไอ้หนึ่งเก่งพี่พรเหมือนเดิมเนาะ ครับ ต้องขอ อู้เรื่อง อู้เรื่องปลาโคเลยอ่ะ เออ นั่นเนาะ อู้เรื่องปลาโคน่ะ วันนี้ก็จะมาเริ่มต้นด้วยแม่เจ้า โอ้ แม่ โอ้ แม่นักขนาด โอ้โห น้องจะเริ่มแม่แตงเจ้า แม่แตงแล้วก็แม่ริมกะ เจ้า แม่วาง เอาน้ำกับแม่ บ่ใจ้ อาจารย์สมาธิตอบไปแล้ว แม่วาง บ่ใจ้ ตี้ตอบ บ่ใจ้ ท่านสมัครต้องอยู่เฉยๆ เฮาอะ อยู่ปะดอกปะดานี่น่ะ ตี้ตอบไปแล้วเว้ย ท่านสมัคร ท่านสมัครอยู่ปะดอกปะดา ท่านสมัครรอตอบตี้ทับตี้ก็ได้ ก็เดี๋ยวก็คือนี่ เข้าใจ เปลี่ยนกั๋น อีพรตอบหรือยังอะ ไม่ว่า แล้ว ไม่ทัน อ๋อ ต๋อนนี้น้องไหมน่ะ ไหม น้องไหม แม่แจ่ม เณร เณร เณรมีไหน อ๋อ มีเนี่ย อะไร แม่หยัง อะไร แม่หยัง ก็เปลี่ยนกั๋น แม่บุญก็ได้เหรอ แม่ทะ แม่บุญก็ตอบแหละ บ่ต้องรอเณรน่ะ เปลี่ยนกั๋นก็ แม่ตอบคนเดียว แม่นี่ได้อยู่แล้ว เออ แม่ท่าว่ะ เอาแม่ท่า แม่ท่า ได้ ท่าลำปาง พี่พรเหรอ แม่ริม แม่ริมเอาแล้ว แม่เอากี้เหรอ แม่วางเขาว่าไปแล้วค่ะ แม่วางยังเนาะ ยัง เนาะ แม่วาง เออ แม่ออน แม่ออนแล้วก็แม่ศูนย์ แม่ศูนย์อยู่ฝางเน่อ ฝางเจ้า แม่สาย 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 แม่สวย อ๋อ ไป น้อง ไป แม่บุญ แม่พร เออ นี่ใหญ่แหละ ตี้เปิ้นว่าทีมเฮาตี้ตอบไปแล้ว อยู่เฉยๆ ตี้บ่ได้ตี้โยนหื้ออาจ๋ารย์สมัคร เข้าใจ๋บ่ เออ ต๋อนนี้หื้อหันสมัครดัก หื้อหันสมัครดักจื้อกื้อเนาะ เออ ดักฟังหั้นก่อน ถ้าบ่ได้ก็มาถาม ตี้โยนหื้อสมัคร ได้ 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 เออ อันนั้นใหม่ ได้ก็โยน อันนั้นใหม่ อันนั้นใหม่ บ่ได้ดักกึ้งก็ ต้านสมัครตอบเลย เออ เลย แม่หยังเน่อ ต๋าใผ ต๋าใผต๋อนนี้ ตี้ใผตอบ แม่มนตอบหรือยัง ตอบไปแล้วเหรอ แม่สูนน่ะ แม่สูน ไอ้หนุ่ย แม่สาย แม่สาย กับแม่สวย น้องตอบไปแล้วอะ แม่สวย อ๋อ แม่สวย ตอบแม่สวยไปแล้วกะ เออ เดี๋ยวกะ แม่ยังบ่ได้ตอบเตื้อ เณรลักษณ์ครับ อันแม่บุญ อ่ะ ช่วยกั๋น เณรลักษณ์ เอาแม่หยัง แม่หยัง แม่ปอก เออ แม่ปอก แม่เตือน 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 แม่ขจาร โอ้โห แม่ฮ่องสอน เออ เออ ได้ เออ เอา แม่อาย แม่อาย ได้ อ้าว น้องไหม แม่อาย แล้วก็แม่หยังดีอะ จารย์สมัคร แม่ เต๋อ นักเปล่า ฮะ แม่เนี่ยนักขนาด แม่จำไปแล้วเนาะ ว่าไงนะ จะสมัครกับแม่อะไร แม่แมว ได้ บ่ได้ เอา บ่ได้ บ่ได้อยู่ใด พูดเอา จื้ออำเภอ อันไหนก็ผิด จื้อจังหวัด จื้ออำเภอ จื้อจังหวัดเนี่ยก็ได้ ครับ จื้ออำเภอก็ได้ แม่อะไร แม่วาง แม่ริม หมดแล้ว แม่ เอาไปหมดแล้ว แตง วันนั้นน่ะ หมดแล้ว แม่แตงเอาไปแล้ว ซ้ำ ท่านซ้ำ ท่านซ้ำ แม่ฮ่องสอน ตอบแล้ว ไปแล้ว แม่แจ่ม ไปแล้ว เออ เออ แม่อาย แม่ เออ ไปแล้ว ตอบแล้ว แม่อาย ต้องดูตวยว่าเป๋นซ้ำของคนอื่นก็ ฟังไว้ก่ะ เวลาเปิ้นจะซ้ำเปิ้น ได้ยัง น้องใหม่ออกได้ น้องใหม่ก็คือได้หรือยัง ยัง เออ รู้หรอ รู้แล้วก็หรอ เออ แม่มาลัย แม่ แม่ยังไม่ แม่ลาว แม่ลาว เออ แม่ทา ลาละ แม่ลาว แม่ลาน้อย แม่ละมาด แม่กำปอง แม่กำปอง แม่สอด แม่สวย แม่ แม่จัน สมัครมาแล้วเนาะนะคะ แม่ออน แม่วาง แม่ใจ แม่ทะ แม่เมาะ แม่สาย แม่สอด แม่สวย ได้ละ แม่ลาว แม่จริน แม่อาย แม่ทา แม่เสลียง แม่ลาน้อย แม่ละมาด โอ้ เปิ้นเอาต๋ามตี้หัวเว้ย คนอื่นตอบมั่งจ้ะ เออ ตอบคนเดียวหมดอะ เอา เอา เอาให้แม่อื่นตอบพ่อง เอา ตอบ น้องอาจารย์นะกะ เอ๊ะ เน้น อาจารย์ เน้นนะแม่หยัง แม่กุ้ง เออ แม่กุ้งได้อยู่ แม่ละมาด ตี้อาจารย์สะบักว่าตะเกียบ เอา เออ อ่ะ แม่ละมาดแล้วกะ แล้วก็อะหยังแม่หยังอะ แม่ขี้ ฝางเนาะ แม่ขี้นี่นะ เออ ยังอยู่ตังลำปางเนาะ เดี๋ยวก่อน ตังลำปางเดี๋ยวก่อน เดี๋ยวรอน้องใหม่ก่อน เดี๋ยวให้แม่โขง ขอโทษ อ๋อ แม่โขง เออ เมาเนี่ย นี่ เมาเนี่ย แม่โขง เน้น เน้น แม่หยัง เน้น แม่หยัง ค่ะ แม่ค่ะ เออ แม่ขี้ แม่ค่ะ บ้านตาดตรงต่ำ แม่ขี้ แม่ค่ะ เออ แม่ เออ แม่ค่ะก็อยู่ฝาง เจ้า ไอ้หนุ่ย แม่ปิง แม่ปิง น้ำแม่ปิง น้องไหม สาวสมัคร ตี้มาโล่โล่ แต่ตี้มาโล่โล่ เดี๋ยวนี้ดักแสบหมด ขี้ปุ๋ม ขี้ปุ๋มแห้ง บ่ใจ้อันนั้น เปิ้นบอกว่าแม่ ขึ้นกำว่าแม่ กำว่าแม่ แม่อะไร แม่แมวน้อย โอ้ ได้เรื่องแล้วเว้ย ไปเลยอะ ว่าไปเลยอะ เปิ้นมีจื้อเปิ้นไปเลยเลย แม่ แม่ อะไร แม่ แม่หยัง แม่นางนอน บ่ใจ้ แม่นางนอน อ๋อ แม่นางนอน เออ ดอยแม่นางนอนเนาะ เออ เออ อันนี้ต๋ามแม่ อันนี้แม่ แม่ เอาแม่อยู่ละ แม่คือ แม่คือดอยสะเก็ดเนาะ เออ เจ้า เล่นพัสดุ วัดโธ่ อันนี้เล่นแม่นาค อ้าว น้องไหม เออ อย่างเดียว อย่างแม่ครัว แม่ครัว แม่ครัว ใจ้ อันนี้เล่น เออ แม่ครัว เน้นแม่หยัง เน้น แม่งอน เออ แม่งอน แม่งอนกะ แม่งอน เออว่ะ เออ แม่อ่อนนี่บ่ซ้ำ แม่งอนบ่ซ้ำ เออ แม่งอนบ่ซ้ำ แม่อ่อนซ้ำ ต่อไปเป๋นปี้พรกับไอ้หนุ่ย แม่ครัว แม่ครัว เจดีย์แม่ครัว น้องไหม น้องว่าตะกี้แม่ครัว เออ แม่พรซ้ำ ซ้ำมา นุ้ย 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 ไปตางใดอะ แม่ เออ แม่หยัง แม่บุญ โอ้โห บ่ใจ้จะได แม่บ้าน แม่ค้า แม่ครัว แม่ครัว แม่ม้า แม่วัว แม่พับ แม่กอง แม่คงคา แม่ธรณี บ่ใจ้สักอันน่ะ แม่โพธิ์ศพ แม่ปูปลาน่ะกะ แม่กระได แม่แค่ แม่แบบ แม่ปิง แม่ปิง แม่วัง น้องจะตอบ เออ ตอบ แม่คะนิ้ง โอ้ แม่คะนิ้งบนดอยอินทนนท์ แม่เลี้ยง แม่ทัพ แม่ครัว แม่งาน แม่ข่าย เสียงมาโล่งๆ อันนี้เดี๋ยวแม่เอาแม่เตา แม่เอาแม่เตาไหเนอะ แม่เตาไหเนาะ เตาไหบ้านไอ้นึกอะ เออ อ๋อ ผมจะเอาแม่อันเนี่ย แม่ทัพ โอ้โธ่ แม่ทัพ โอ้โธ่ เอาถึงแม่ทัพเลยว่ะ ทัพบก ทัพเรือ ตำรวจ ถูก มีสามทัพ สี่ทัพกว่าละ กองทัพ โอ้ เอา น้องไหม เอ๊ะ ต๋ามน้องไหมแล้ว แม่ แม่เดียว แม่กก แม่กอ แม่กง แม่กด แม่กล แม่กบ แม่กม แม่เกย แม่ แม่กกก็ได้เปาะ แม่กก เอาละ เปาะ เน้น เน้นนะแม่หยัง เน้น ฮะ เน้นนะแม่หยัง แม่หยัง แม่บวน แม่บวน อำเภอฮอดเน่อ แม่บวน แม่บวน เออ มีซ้ำไป นี่พร แม่ฟ้าหลวง เออ แม่ฟ้าหลวงนั่นแหละ เออ เออ แม่ฟ้าหลวง เมืองไหม เมืองไหม เดี๋ยวเน้น เดี๋ยวเน้นว่ะ แม่กองธรรมสนามหลวง ฮะ แม่กองธรรมสนามหลวง แม่กองธรรมสนามหลวง แม่กองบาลีสนามหลวง ปอกะ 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 แม่กองธรรมสนามหลวง มีอีกตั้งหลายแม่นะ เรียงแถวมากั๋นน่ะ เออ ฟังเถอะกะ เอาทีละกำกะ เปิ้นเอากำเดียวอะ อุ้ย เน้น แบ่งกั๋นอู้พ่อง เน้น แม่หยัง แม่มาว แม่มาว เออ แม่มาว เออ มม ซ้ำ เออ มม เจเจก็จ้วยอันแม่ลักก็ได้เน่อ เจเน่อ อ้าว เด็กชายเจเจหลับ หลับแล้วก็ หลับ แม่มาว อ้าว ต๋อนนี้ เนาะ ไอ้หนุ่ยกับน้องพร แม่อาว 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 เออ แม่อาว แม่ แม่อาว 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 อยู่ตางลี้ ตางละปูนปู้นนะ ป่าซาง แม่อาว ป่าซาง เออ แม่อาว จ้ะ อ๋อ เดี๋ยวนี้เฮาเอาหยัง เอาแม่หยังหมอ แม่คอง เออ เนาะ เออ แม่คองนี่อยู่ไหนอะ ใน ฮะ แม่คองนะ สันป่าตอง อ๋อ สันป่าตองอะ เออ น้องไหม ยังมา ตามสมาชิกว่าไปเรื่อยๆ แม่กระชังก้นรั่ว แม่กอง แม่คุณ แม่ซื้อ แม่นม แม่ชัก แม่สือ แม่ฝา แม่ไม้ทรงเครื่อง แม่ยั่วเมือง แม่ยาว แม่กระชังหน้าใหญ่ แม่นมมันก็ได้แล้วเหรอ แม่คู่ แม่ตาย แม่นั่งภาวนา แม่พระคงคา โอ้ แม่ พอแล้วค่ะ ไม้รองใน แม่ยาย แม่ลี แม่แรด แม่กระแซง พอแล้ว โอ้ย เอามีหลายแม่แซงกั๋นมาเนี่ย ลู่กั๋นมานะแม่ เออ พอกะ พอก่อน พอก่อน ให้แม่พักผ่อนเนาะ ดูในนั่นน่ะ ในยูทูบน่ะแม่ เจ้า เอ็นดูแม่ ให้แม่พักผ่อนเนาะ โอ้ย คนนึงเอากำเดียว เอานักอะ คนนึงเอากำเดียว เออ หลายกำ อย่าเอากำเดียว ผมว่า นักล้ำอะ แล้วเฮาหมูแล้ว อ๋อ หลายแม่ มันเมาหัวจนๆ เนาะ มันเอา ก้นหามเพิ่นเอาข้อเดียว เจ้า เจ้า ให้แม่พักผ่อนก่อนนะ ตั๋วต่อมาเป๋น 10 ข้อปู้นน่ะ อันนี้กะเฮา ถ้าเปิ้นตอบ เอาหัวถ้าตอบอะ แม่ยังได้มา แม่นา แม่นาเอาหรือยังอะ ดาวเนาะ เออ แม่นาจังดาว แม่ลาวเอาหรือยังแม่ แม่ลาวเอาแล้ว แม่ลาว เอาแล้ว จ้ะ แม่ชี ฮะ แม่ชี มันต้องมาจื้อคนน่ะ เฮาเอาต๋ามตำบลน่ะ เฮาเอาตำบล ลำ ลำน้ำ ลำน้ำแม่ชีอะ อ๋อ ได้อยู่ ได้อยู่ เออ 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 ต๋อนนี้ต๋าน้องไหมเลยเนาะ ต๋าน้องไหมเนาะ ดูที่กูเปื้อนวะ ไอ้หยา แต่มากำเดียว เซาะอยู่นะ ค้นในหั้นเนาะ ค้นดูในหั้นเนี่ย ในกูเกิลอะ มันถึงออกมาเป๋นเส้นเป๋นสายน่ะ มีกู้กำกู้อย่าง เอากำเดียวนะ บ่ได้เอาหลายกำนะ กำบ่แม่ เกิ่งๆ บ่แม่ ตำบล อำเภอ ได้ยัง โอ้ย ดักแต๊บเด็ก ถามใครเนาะ เออ ถามว่า ถ้าสมัคร ถามหัดสมัครหรือถามอะหยัง อ้าว แม่ละมาด ถามว่า แม่ละมาดไปแล้วลูก แม่ละมาด ไปแล้ว เป๋นอำเภอหรือว่าเป๋นตำบล ไปแล้ว เออ ยังบ่ได้ตอบเตื้อ แม่ละมาด ถามเป๋นอำเภอหรือว่าถามเป๋นตำบลหรือว่าถามเป๋นหมู่บ้าน เออ จังหวัดก็ได้ อำเภอก็ได้ ตำบลก็ได้ ตอบแม่ละมาดเนาะ ตอบแม่ละมาดมันก็ เจ้า แม่เอา แม่แจ่ม แม่แจ่มไปแล้ว ไปบ่ แม่นี่ไปเอา พี่พร พี่พรได้เลย แม่ห้อยเงินเนาะ แม่ห้อยเงินยังเนาะ ยัง ยัง เนี่ย เอาแม่ห้อยเงินเนาะ เออ ไปเลยเติมพี่พร แม่ลาน้อย แม่ลาน้อย ลาน้อยอะ เออ อยู่จังหวัดหยัง แม่ลาน้อย แม่ลาน้อย โอ้ อยู่จังหวัดไหน เคยได้ยินอยู่ แม่ฮ่องสอนก่ะ แม่ฮ่องสอน แม่ฮ่องสอนวะ แม่น้ำสารวิน เดี๋ยว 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 ฮะ เออ ไอ้หนุ่ยกับพี่พรก่อน ก็ยังบ่ได้ตอบ จะเอาไปสองข้อนะ พี่พรแหละ ไอ้หนุ่ยแหละ แม่ รน่ะ แม่กะแจ๋ โอ้ มันมีอะ จื้อตำบลอำเภอนี่มันมี แม่กะแจ๋นะ หมดละ มี ยอมละ ยอมเตื้อ หมดแล้วเนี่ย หมดแล้ว เฮาขึ้นใหม่นะ แม่ลอง นี่ กล้วย แม่ลอง เจ้า กล้วย กล้วย กล้วยบวช กล้วยบวชชี กล้วยไข่ อ้าว กล้วยฉาบ กล้วยไต้ กล้วยฉาบ เออ กล้วยไข่ กล้วย กล้วยไต้แต่ละ ต่อไปไปเลย กล้วยตาก กล้วยหักมุก กล้วยทอด โอ้ย อย่าไปไปเลย เงินจ้ะ อาจจะมักไปหมด กล้วย ว่าไปแล้วนะ เน้นเอาหยัง กล้วยหยัง กล้วยขาว กล้วยขาว เออ กล้วยตานี กล้วย กล้วยตานี กล้วยหอม กล้วยหอมไปหนึ่งเดียว ยัง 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 ตะกี้แม่เอากล้วยหอมมาอยู่จ้ะ ตะกี้เอากล้วยหยัง ยัง อ๋อ ตี้แม่กล้วยไข่ เจ้า กล้วยปิ้ง กล้วยเล็บมือนาง กล้วยตาก อ๋อ กล้วยนึ่ง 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 กล้วยปิ้ง กล้วยปิ้งไปแล้ว กล้วยทอด กล้วยบวช กล้วยบวชชี ก็ไปแล้ว กล้วยดิบ กล้วยบวชชี ตี้ตอบ กล้วยดิบ กล้วยบ่สุก กล้วย กล้วยเชื่อม กล้วยอบ เน้นนะ กล้วยหยังบ้าง เน้น นึกอะ นึกก่อน เน้นนะ กล้วยหยัง กล้วยจี่ กล้วยจี่ กล้วยปิ้ง กล้วยจี่ กล้วยหยังไงบ้าง กล้วยปิ้งไปแล้ว กล้วยจี่ไปแล้ว กล้วยหอมก็มี กล้วยกวน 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 แต่สมัครเสียงดี กล้วยบ่ม อ๋อ ในกูเกิล กล้วยบ่ม กล้วยบ่ม ฮะ กล้วยบ่ม กล้วยบ่ม ว่ะ กล้วยบ่ม นั่นมันสุกเตื้อ ยังบ่มอยู่ โอ้ กล้วย กล้วยหยัง กล้วยหยัง กล้วยบ่แก่ กล้วยนึ่ง กล้วยนึ่ง เออ ว่า หน่อเจ้า กล้วยหยังแถม กล้วย กล้วย กล้วยไม้ กล้วยนี่แหละ กล้วยหยังของ กล้วยไม้ บ่เลือก กล้วย กล้วยไม้ก็ได้อยู่ กล้วยทอดกรอบ กล้วย กล้วยไข่ กล้วย กล้วยฉาบได้เหรอ ได้แล้วค่ะ เนี่ยก็ กล้วยฉาบ กล้วยฉาบ ได้ มันเป๋นข้าว เน้น เน้น กล้วยตีบ เน้นคือป้อง กล้วยตีบ นี่ กล้วยตีบ กล้วยตีบ ตี้เม็ดมา ตี้หนุ่มป้อมๆ อะ โดยมาป้อมๆ กล้วยตีบ กล้วยรสกลิ่นปาก กล้วยรสควบคุมอุณหภูมิร่างกาย เอ้ย มันเกี่ยวกั๋นนะ กล้วยมีวิตามินแร่ หมดแล้วเจ้า หมดแล้วก้า กล้วย หมดละ กล้วยกวน กล้วยตาก หมด ไปหมดแล้วนี่ ครับ ขนมกล้วย กล้วยรักษาแผลในลำไส้ กล้วย กล้วยหมดละ กล้วยรักษาโรคซึมเศร้า เอากำใหม่ เอากำใหม่ มื้อนี้บ่ใจ้ บ่ใจ้กา เอา มันก็อยู่ในกล้วยนี่นะแม่ ปกติอันนี้บอกว่าอยู่ในกล้วยนี่หว่า มันรักษาได้หลายโรค หลายโรคอะ จะได้เอิ้นคำว่ากล้วย ลดท้องเสีย โรคริดสีดวงทวาร ช่วยท้องผูก ช่วยเลิกบุหรี่ ช่วยชดเชยน้ำตาล ฮะ เอาเครื่องกำมะกล้วย กล้วยอย่างเดียว กล้วยเข้าปาก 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 มีคนให้ช่วยมาคนหนึ่งนะ เอามีกล้วยอย่างแหลม เออ กล้วยอย่างแหลมอ่ะ เดี๋ยว หาเปิ้นกระตืออยู่ กล้วยมันก็มีนักนะ กล้วยน่ะ มีนัก เจ้า เจ้า แต่เอานึ่งออก ต้องดูในอะ หาในกูเกิล เข้าไปว่ากล้วยอะ มันจะขึ้นมาหมดอะ เป็นแถวเป็นแนว ตอบมานี่เป๋นซาวกล้วยอะนะ เออ จ้ะ เป๋นซาวละ แล้วมันมีกล้วย กล้วยส้ม มีละ กล้วยหักมุก กล้วยน่ะ มันเหมือนกล้วยไข่แม่ มันเปรี้ยว มันส้มขนาด กล้วยเล็บมือนาง เออ เล็บมือนางหวานอยู่ มันจะมีกล้วยไข่ เหมือนกล้วยไข่เปรี้ยว แต่รสมันส้มจ้ะ เออ มันออกส้มเนาะ จ้ะ เปิ้นฮ้องกล้วยหยังนี่ โอ้ เหมือนกั๋น กล้วยส้ม เออ กล้วยหยัง กล้วยป่าก็มีเนาะ แต่ว่าเขาเอาลูกฝางมาเนาะ เหมือน ป้อมๆ เหมือนป้อมเหลือกล้วยไข่ แต่เวลาแกะมามันดิบอยู่นะ แกะออกมามันเละแล้วก็แม่ น้ำของ กินได้ เป๋นกล้วยน้ำ น้องเอามันอบ อบแล้วมันเละเลยอะแม่ มัน เออ กินได้ เปิ้นเอาไว้สวยงามบ่ได้ก่ะ ก็จะอันนั้นเนาะ แต่มันก็กินได้นะ เวลา แต่กล้วยร้อยหวีนะ กล้วยร้อยหวีเนี่ย อย่าเอาไปโตๆ แต่ถ้ามันเอาสุกแต๊ๆ ก็หวานจ้ะ ถ้าต๋อนมันดิบ เฮาอบมันเละเลยเนี่ย เนาะ เปลี่ยนกำใหม่บ่ มีเวลาอยู่บ่ เหลือ 5 นาที มีหลายกล้วยอยู่แม่ กล้วยไข่กำแพงเพชร กล้วยนมหมี กล้วยพม่าแหกคุก กล้วยนมสาว กล้วยซาบ้า กล้วยมาฮอย กล้วยปิสิงแฮมเปียง หอมชวา กล้วยเล็บช้างกุด กล้วยน้ำว้า กล้วยหักมุก กล้วยนาค กล้วยหอม กล้วยไข่ กล้วยเปรี้ยว กล้วยเปลือกนา กล้วยน้ำ กล้วยพิเศษ กล้วยหอมผลสั้น กล้วยหอมพิเศษ กล้วยตานี กล้วย โอ้ อยู่หั้นหมด ประดับ หมดแล้ว ก็กล้วย กล้วย สารพัดกล้วย กล้วยป่า กล้วยประดับ กล้วยป่า กล้วยตานี โอเค จ้ะ 55 มา ลาแล้วเจ้า เออ สำหรับเสาร์อาทิตย์หน้านี่บ่แน่ใจ๋เนี่ยเจ้า เพราะว่า ก็มีถ่ายทอดนะ เป๋นวันวิสาขะเนาะ ก็คือในวันตี้ 2 นั้นอาจจะมีก๋านถ่ายทอดสดเนี่ยเจ้า เฮาต้องดูไปก่อนนะเจ้า คงแน่นอนน่ะ เพราะว่า มันต้องถ่ายทอด ตี้จุดตี้ 3 เนี่ยเจ้า ขึ้นไปก็ดูหน่อยเนี่ยเจ้า โอ้ จุดตี้ 3 นะ ไปพอ อยู่ลุ่มแม่นเน่เนาะ จุดตี้ 3 เห็นนันทินเด็กวัดกับอันนี้ พระเดียวก็เห็นว่าย้ายจากที่เดิมเนาะ อยู่ไหน ขยับลงมาหน่อย โอ้ ขยับลงมา พระเดียวกับพระอาจารย์พระครูสิริว่างั้นเนาะ กับเด็กวัดนันทินเนาะ เพราะอันเดิมมันลงไปแล้วท้องรถมันไปขูดเอา ขูดเอาอันเนี้ย ท่อเหรอ ขูดท่องแล้วก็มันต่ำเนาะ แล้วก็มันเป็นเนินลง เนินเป็นเนินลงไปเนาะ แล้วก็ตัวกันชนรถมันก็ยกยากเนาะ นั่นหนักเนาะ มันซ้อนกันอยู่ ซ้อนกันแล้วก็ขันน็อตด้วย ก็เป็นเสาเหล็ก เสาเหล็กด้วย เสาปูนด้วยเนาะ ก็เลยขอย้ายลงมา เห็นว่าได้ที่ดี เห็นว่างั้นนะ พรุ่งนี้ก็เห็นตุ๊หนุ่มก็จะนำเณรไปตัดหญ้าก็ หลังเลิกโรงเรียนเนาะ เจ้า เจ้า ตั้งเต็นท์ก็เห็นพระครูบอกตุ๊ลุงหนุ่มว่างั้นนะ แม่ก็มาจัดรายการได้อยู่ แต่วันตี้ 2 นั้นคงบ่ได้จัดเนาะ คุณผู้ฟังก็ฟัง ขอคุณผู้ฟังตี้มีเฟซบุ๊กหรือว่าจากวิทยุนี่ก็มีก๋านถ่ายทอดกั๋นอยู่เด้อเจ้า เจ้า สำหรับช่วงนี้ก็หื้อสำเร็จโยนันลาก่อนเด้อเจ้า ครับ ขอบคุณ มาพบกับทุกท่าน ขอบคุณท่านอาจารย์วิศวัตร วรกิจจง โอ้ เวลาเลย แล้วก็ขอบคุณท่านอาจารย์สมัครครับผม ครับผม ครับผม ขอบคุณโยมปี้สมัยเน้อ เจ้า ขอบคุณแม่ ขอบคุณลุงนุ้ย ครับผม ไหว้สาครับ ขอบคุณแม่พร แม่บุญ เจ้า ไหว้สาเจ้า ไหว้สาเจ้า เจเจตวยเน้อ เจเจตวย โอ้ สวัสดี ครับ หลังจากได้เปิดวิทยุฮับฟังได้ดีเสมอมา เสาร์อาทิตย์หน้าก็อย่างตี้ปี้ พิสมัยว่าเนาะ เสาร์อาทิตย์หน้าผ่อกั๋นแหมกำนึ่ง เปิ้นอาจจะถ่ายทอดเนาะ เพราะว่า ครับ เฮาก็จะได้มาอู้มาจ๋าศรัทธาญาติโยม เพราะว่าเปิ้นมาแล้วก็ถวายเวลาหื้อเปิ้นเต็มตี้เลย ฉะนั้นก็คืนนี้ศรัทธาญาติโยมได้เปิดวิทยุฮับฟังได้ดีเสมอมา ก็ขออนุโมทนาตี้ฟังตวยกั๋นมาตั้งแต่จบ ท่านตังหลายอยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน้อ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ เตื้อเจ้า เจเจเจ้า ผมขอลาไปก่อนนะครับ ผมขอลาอาจารย์สุวัฒน์ กิจโจเฮาเหมือนกั๋นนะครับ ขอลาสุวัฒน์ ไปเฮาเหมือนกั๋นทุกคนนะครับ ผมขอลาอาจารย์สมัครไปเหมือนกั๋นนะครับ เจ้า อาเจ ผมขอลาเณรลักษณ์ไปเหมือนกั๋นนะครับ ผมขอลาคนทุกองค์เลยนะครับ ครับ ผมขอสวัสดีกำนันหน่วยเน้อ ครับ ดีครับ ผมขอสวัสดีปี้พิสมัย คนงามบ้านดอนตาลนริมเฮาเหมือนกั๋นนะครับ เจ้า สวัสดีเจ้า ขอบคุณเจ้า ผมขอลาไปเหมือนกั๋นทุกตน อาจารย์สมัครเหมือนกั๋นนะครับ เจ้า อาเจ ครับ ครับ สวัสดีครับ เจ้า ครับ เจ้า ดีฝันดีเน้อ ครับ ฝันใหญ่เน้อ เจ้า สมัครเจ้า สมัครเจ้า กิ๋นกู้ กิ๋นนั่น เฮ็ดฮอบ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง บุญเป็นที่พึ่งของชีวิตไปถึงโลกหน้า สังยุตตนิกาย สักขาทวรรค อังคุตรนิกาย ปัญจนิบาต ขุททกนิกาย ชาดก สักกนิบาต ค่ำคืนนี้ก็ไหว้พระสวดมนต์ภาวนา หลับเป็นสุข ตื่นเป็นสุข ขอเจริญพร สาธุ อาจารย์ศรีคเนศ สาธุ สาธุ ไหว้สาเจ้า อาจารย์ศรีคเนศ นิมนต์อำลา ชาวธรรมะคลายเครียดก็เจริญสุขทุกท่านนะ นอนหลับฝันดีนะ เจริญธรรม เจริญพร สาธุ สาธุ ครับ สาธุ สาธุครับ เจ้า ต่อไปนะเจ้า เฮาจะร้องเพลงคำวอนก่อนลานะเจ้า